ޖަވާބު އަރުވަން. އެހެންވީމަ، ނޯޓް ކުރައްވާފަ އޮތް ތަރުތީބުން ހަމަ ސުވާލުތައް ކުރިއަށް ގެންގޮސްދެއްވުން. މި އަޅުގަނޑު ޝައިހާން، ރާއްޖެ ޓީވީ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި ރާއްޖޭން އިންޑިއާއަށް ދައްކަންޖެހޭ މި 400 މިލިއަން މި ޑޮލަރުގެ މި ލޯނު މި ވަނީ ދައްކާފަ. ދެން ސުވާލަކީ، މި 400 މިލިއަން ޑޮލަރު ރާއްޖެ މި ދެއްކީ އިތުރު ލޯނެއް ނަގައިގެންތޯ؟ މި 318 މިލިއަން ޑޮލަރުގެ ކަރަންސީ ސްވޮޕަކީ ވެސް މި ދަރަންޏެއްކަމަށް ވާއިރު، މި ދަރަނި ދައްކާފަ، އަނެއްކާވެސް ދަރަނި ނަގަމުންދާ މަންޒަރު އަޅުމެންނަށް މި ފެންނަނީ. މިހެން މި ފާހަގަކުރީ، މި އިއްޔެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަކުރެއްވި، މި ސަރުކާރުގެ ސިޔާސަތަކީ މި ރާއްޖެ ދަރަނިން ސަލާމަތް ކުރުމޭ. އެހެންކަމަށް ވަންޏާ، މި ދަރަނި ދައްކާފަ އަނެއްކާވެސް އިތުރު ދަރަންޏެއް ނަގާކަމަށް ވަންޏާ، ރާއްޖެ ދަރަނިން ސަލާމަތް ކުރެވޭތޯއޭ. ދެން ހަމަ މި އަނެއް 400 މިލިއަން ޑޮލަރަކީ މި ކުރީ ސަރުކާރުން ނަގާފައި އެއްޗެއް ގޮތުގަ މި ސަރުކާރުގެ ބައެއް ފަރާތްތަކުން ފާހަގަކުރަމުން ދިޔަ. އެހެން ނަމަވެސް އަޅުމެންނަށް ހާމަވެގެން މިދިޔައީ މި ސަރުކާރުން، ރައީސް މުއިއްޒުގެ ސަރުކާރުން 2024 ވަނަ އަހަރު ނަގާފައި މި ލޯނެއްގެ ގޮތުގަ. އެހެންމަ، މި ކީއްވެގެންތޯއޭ މި ސަރުކާރުން ނަގާފައި މި ލޯނެއް ކުރީ ސަރުކާރުން ނަގާފައި އެއްޗެއް ގޮތުގަ ސަރުކާރުގެ ބޭފުޅުން އޭރު ދައްކަން މަސައްކަތް ކުރީ. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި ޑޮލަރުގެ މައްސަލާގަ ޑޮލަރު ނުލިބުމާ، ޑޮލަރު ލިބުމުގެ ތާށިކަން ވަރަށް ބޮޑަށް އޮތްކަމަށް ވަރަށް ގިނަ އަދަދެއްގެ ވިޔަފާރިވެރިން މިހާރުވެސް އެބަ ގެންދޭ ފާހަގަކުރަމުން. ޚާއްޞަކޮށް ވިޔަފާރިތަކަށް ބޭނުންވާ ޑޮލަރު ލިބުމުގަ ދަތިތަކެއް ދިމާވާ ވާހަކަ އެބަ ފާހަގަ ކުރޭ. ކީއްވެގެންތޯ މިހާރުވެސް، މިއަދާ ހަމަޔަށް އައިރުވެސް ޑޮލަރުގެ މައްސަލަ ހައްލު ނުކުރެވި، އަދިވެސް މި ވިޔަފާރިތަކަށް ބޭނުންވާ ޑޮލަރު ލިބުމުގަ މިހާ ބޮޑެތި ދަތިތަކެއް ދިމާވަން ޖެހެނީ؟ އަދި ރާއްޖޭގެ ޔޫޒަބަލް ރިޒާވްގަ މިވަގުތު ކިހާ އަދަދެއްގެ ފައިސާއެއް އެބަހުރިތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ދެވަނަ ސުވާލު އަޅުގަނޑު ފައްޓާނަން. އަޅުގަނޑު ވަރަށް ގާތުން ކޮންމެ ދުވަހަކު ވިޔަފާރިވެރިންނާ އެއްކޮށް މުއާމަލާތް ކުރަމުންދާ މީހެއް، މަސައްކަތް ކުރަމުންދާ މީހެއް. އިއްޔެސް ގާތްގަނޑަކަށް، ކްލޯސް ޓު ގާތްގަނޑަކަށް 200އެއްހާ ވިޔަފާރިވެރިންނާ އެއްކޮށް އަޅުގަނޑާ މިނިސްޓަރ އިޙްސާންއާ ގާތްގަނޑަކަށް 2 ގަޑި ބަޔަށް ފެށިގެން 3 ޖެހިއިރު، 4 ގަޑި ބަޔަށް ވަންދެން ގާތްގަނޑަކަށް ބައްދަލުވުންތައް ކުރިއަށް ދިޔަ. ދެން އެބޭފުޅުންގެ ފަރާތްޕުޅުން ހަމަ އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރެވިގެން ވާހަކަ ދެކެވެމުން ދަނީ. މި ނިމިގެން މިދިޔަ ހަފްތާގެ ތެރޭގައިވެސް ރާއްޖޭގެ އެންމެ ޓޮޕް އިމްޕޯޓަރސްގެ ތެރޭގަ ހިމެނޭ ހާއްސަކޮށް ރައްޔިތުންގެ އަސާސީ ބާވަތްތައް ގެންނަ ހުރިހާ ފަރާތްތަކާ އެއްކޮށް އަޅުގަނޑު ހަމަ ވަރަށް ގާތުން ބައްދަލުކޮށްގެން އެބޭފުޅުންގެ އަޑު އަހަމުން މި ގެންދަނީ. އިނގޭތޯ؟ އަދި އޭގެ އިތުރަށް އަޅުގަނޑު އެކަންޏެއް ނޫން، ހަމަ މި ކަމުގެ ހުރިހާ ބޯޑަ އޭޖެންސީސްތަކާ، މި ހުރިހާ ފަރާތްތަކެއް ޖުމްލަކޮށް ޝާމިލްވާ ގޮތުގަ އަޅުގަނޑަށް ހީވަނީ މި ޝައިހާން މާފު ކުރައްވާތި އިނގޭތޯ، ރާއްޖެ ޓީވީން ތި ވާހަކަފުޅު ތިގޮތަށް ތި ފެޝަން ކުރައްވަނީ ނުވަތަ ގެނެސްދެއްވަނީ އެ ކޮންމެސް ކަހަލަ ޓްވިސްޓަކާ އެކުގަ މީގެ ތަސައްވަރު އޮޅޭ ގޮތަށް އެ ހަބަރު ގެނެސްދެއްވަން ކަމަށް އެކަށީގެންވޭ. އެއީ މީގެ ކުރިން ތިބޭފުޅުން ބައެއް ކަހަލަ ނިއުސް ގެނެސްދެއްވާފަ ހުރި ގޮތުން. އަޅުގަނޑު މަޖިލީހުގަ ވާހަކަ ދައްކަމުން، އަޅުގަނޑުމެންނާ ވާދަވެރި އެމްޑީޕީގެ ބައެއް މެމްބަރުން ސުވާލު ކުރެއްވި. ހަމަ މި ތި ސުވާލު ވިދިވިދިގެން އަޅުގަނޑާ ކުރީމަ އަޅުގަނޑު ދީފަ ހުރި ޖަވާބުތައް އަޅުގަނޑު އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން. އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނަށް މިކަންކަން ކްލިއަރ ވެފަ އޮތުން މުހިންމުހެން ހަމަ އެއް ސުވާލެއް ރިޕީޓެޑްލީ މިގޮތަށް އަންނަ ކަމަށް ވަންޏާ. އިނގޭތޯ؟ އެއަށްފަހު އަޅުގަނޑު ދެވަނަ ސުވާލަށް ޖަވާބެއް އަރުވާނަން. މިއަހަރުގެ ފުރަތަމަ 3 މަސް ދުވަހު ވިޔަފާރިތަކަށް ކާބޯތަކެތި އަދި އަސާސީ ބޭނުންތަކަށް މުދާ ގެނައުމަށް އެހެން ވިޔަފާރި ބޭނުންތަކަށް މުދާ ގެނައުމަށާއި އެހެން ވިޔަފާރިތަކުން ބޭނުމަށް ރާއްޖެއިން ބޭރަށް ފައިސާ ފޮނުވުމަށް 106.2 މިލިއަން ޑޮލަރު ބީއެމްއެލުން ވިއްކާފަ ވާކަމަށް ބީއެމްއެލުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަވަނީ. 106.2 މިލިއަން ޑޮލަރު. އިނގޭތޯ؟ މިއީ ގާތްގަނޑަކަށް އެވްރެޖްކޮށް މަހަކަށް 35.4 މިލިއަން ޑޮލަރަށްވުރެ ބޮޑު އަދަދެއް. މަހަކަށް 35.4 މިލިއަން ޑޮލަރަށްވުރެ ބޮޑު އަދަދެއް. އަދި މި ބޭނުމަށް މިދިޔަ އަހަރުގެ އެވްރެޖްކޮށް މަހަކަށް ވިއްކި 14.6 މިލިއަން ޑޮލަރާ އަޅާ ބަލާއިރު، މިދިޔަ އަހަރު 14.6 މިލިއަން ޑޮލަރު، މިއަހަރު މަހަކަށް 35.4 މިލިއަން ޑޮލަރު. އަޅާބަލާއިރު އެއީ 142%ގެ އިތުރުވުމެއް. 142%ގެ އިތުރުވުމެއް. އިނގޭތޯ؟ ދެން ހަމަ އެހެންމެ 16 އޭޕްރީލް 2026ގެ ނިޔަލަށް 25.2 މިލިއަން ޑޮލަރު ވިއްކާފަ ވާކަމަށް ބީއެމްއެލުން މައުލޫމާތު ދެއްވަނީ. މީ ކުރިޔާ އަޅާ ބަލާއިރު ދެގުނަ އިތުރު އަދަދެއް. އިނގޭތޯ؟ އެހެންވީމަ ތި ވިދާޅުވި ވާހަކަފުޅު ދިމައެއް ނުވޭ. 16 އޭޕްރީލް 2026ގެ ނިޔަލަށް 38,528 ޓީޓީ ބޭރު ފައިސާގެ އެހީތެރިކަން ދެވިފައި. 38,528 ޓީޓީ. މީ އަސްލު މުދާ ގެންނަ މީހުން މިކަން ކުރާ ގޮތަކީ ވެސް. އެހެން މިދަންނަވީ 38,528 ޓީޓީ އެބަ. ދެން އެއާ އެކުގަ މީގެ ތެރެއިން ހަމައެކަނި މިއަހަރު، ސޮރީ، މާފު ކުރައްވާ، މި މަހު، އޭޕްރީލް މަހު ފޮނުވި ޓީޓީގެ އަދަދު އެބަ އަރާ 6,539 ޓީޓީ. 6,539 ޓީޓީ. މީ މުދާ ގެންނަ ބޭފުޅުން މިކަން ކުރައްވާ ގޮތަކީ. ދެން މިއޮތީ ކާޑުގެ މުއާމަލާތް. ކާޑުގެ މުއާމަލާތަށް ވިއްކޭ ބޭރު ފައިސާ. ފުރަތަމަ ތިން މަސް ދުވަހުގެ ތެރޭގަ ކްރެޑިޓް އަދި ޑެބިޓް ކާޑު މެދުވެރިކޮށް މުއާމަލާތް ކުރުމަށް 119.9 މިލިއަން ޑޮލަރު ވިއްކާފަވާ ކަމަށް ބީއެމްއެލުން މައުލޫމާތު ދެއްވާ. 119.9 މިލިއަން ޑޮލަރު. އެވްރެޖްކޮށް މަހަކަށް 40 މިލިއަން ޑޮލަރު. އެވްރެޖްކޮށް މަހަކަށް 40 މިލިއަން ޑޮލަރު. މީ މިދިޔަ އަހަރު އެވްރެޖްކޮށް މަހަކު ވިއްކުނު އަދަދަށްވުރެ 23% އިތުރު އަދަދެއް. އިނގޭތޯ؟ މިހިރީ ބީއެމްއެލްގެ ފިގާސްތައް. ދެން ބޭންކަށް ރާއްޖޭން ބޭރުން އަންނަ ފައިސާ ފޮނުވާ ފައިސާއަށް އައިސްފައިވާ ބަދަލާ އެކުގަ، ހަނގުރާމައިގެ ސަބަބުން ޓޫރިސްޓް ކެންސަލޭޝަން އަދި ޓޫރިސްޓް ސްޕެންޑިން ދަށްވުމުގެ ސަބަބުން އެނގިވަޑައިގަންނަވާނެ ހަނގުރާމަޔާ އެކުގަ ރާއްޖޭން އަންނަ ފަތުރުވެރިންގެ އަދަދު ވެސް ދަށްވެފަ ވަނީ. ބޭރުން އަންނަ ފައިސާ، ނެޓް ކާޑް އިންފްލޯ، އޭޕްރީލް މަހު ގާތްގަނޑަކަށް ތިންބައިކުޅަ އެއްބައި ދަށަށް ގޮއްސަ ވާކަން. އެހެން ނަމަވެސް، ރާއްޖޭން ބޭރުން މުދާ އެތެރެ ކުރުމަށާއި، ހިދުމަތްތަކަށް ފޮނުވާ ފައިސާ އޭޕްރީލް މަހު ވަނީ ދެގުނަ އިތުރުވެފަ. އިންފްލޯ، މާނައަކީ އިންކަމް ދަށްވިޔަސް، ބޭރަށް ފޮނުވާ ފައިސާ ދެގުނަ އިތުރުވެފަވާ ކަމަށް ބީއެމްއެލްގެ ހިސާބުތަކުން މި ދައްކަނީ. އެހެންކަމުން، އޭޕްރީލް މަހު 65 މިލިއަން ޑޮލަރު ނެޓް އައުޓްފްލޯ އިތުރަށް ބޭރުވެގެން ދާނެ. އެއީ ބީއެމްއެލުން ދެއްވާ މައުލޫމާތު. މިހިރީ ހަމަ ޕަބްލިޝްޑް ސްޓެޓިސްޓިކްސް. އެހެން މި ހިސާބު އޮޅުވައެއް ނުލެވޭނެ. ދެން ބޭންކުން ފޯރުކޮށްދޭ ފައިނޭންސްގެ ތެރޭގަ މިދަނޑިވަޅު ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ދިމާވާ ދަތިތައް އެފަރާތްތަކާއި މަޝްވަރާ ކުރުމަށްފަހު، ވަރަށް ގާތުން ބަލާ، މިވަގުތު އިތުރަށް ބޭނުންވާ ވޯކިން ކެޕިޓަލް ފައިނޭންސް ބީއެމްއެލުން ދަނީ ފޯރުކޮށްދެމުން. މިވެސް ކުރަމުންދާ ކަމެއް. ހަމަ މިއާއެކު މިގޮތުން މާރިޗް މަހުގަ، މާޗް އަދި އޭޕްރީލް މަހު ފަތުރުވެރިކަމުގެ ދާއިރާއިން 163 މިލިއަން ރުފިޔާގެ ލޯނު އިތުރަށް ވަނީ ދޫކުރެވިފަ ކަމަށް ބީއެމްއެލުން މައުލޫމާތު ދެއްވާ. އެހެންވީމަ، ޑޮލަރުގެ މައްސަލައިގަ އަޅުގަނޑަށް ހީވަނީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ އެޑްމިނިސްޓްރޭޝަނުން މިގެންދަނީ ވަރަށް މި ފަރުވާތެރިކަމާއެކު މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން. މީގެ ކުރީގެ އެއްވެސް އެޑްމިނިސްޓްރޭޝަނެއް ތިބޭފުޅުން ބައްލަވާ މިހާ ތަފްސީލްކޮށް، މިހާ ޑީޓެއިލްއަށް ކޮންމެ ހަފްތާއަކު ޕްރެސްގަ ވިދާޅުވެފަ އެބައޮތްތޯ؟ މިހާ ޑީޓެއިލްއަށް މައުލޫމާތު ދެއްވިތޯ؟ ބައެއް ސަރުކާރުތަކުން އެބަހުރި ކޮންމެ ޑޮލަރެއްގެ ފަހަތުން ފުލުހުން ބަހައްޓާ ހިސާބަށް ވެސް ގޮސް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ސަރުކާރު ފުރަތަމަ ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ހިސާބުން ފެށިގެން، އޭރުގަ އެމަނިކުފާނަށް އެއީ 2023 17 ނޮވެމްބަރުގަ ހުވާ ކުރެއްވި ހިސާބުން ވާރުތަވި ބޮޑެތި ބިޔަ ދަރަނިތަކާއެކު، އެތެރެއާ ބޭރުގެ ދަރަނި. ބޮޑެތި ބިޔަ ދަރަންޏާ އެއްކޮށް، ހިސްޓޯރިކް އިނގޭތޯ، ތާރީހާ ނުބައްދަލު، 100 އަހަރާ ނުބައްދަލު ދަރަނި އެންމެ ސަރުކާރަކުން އެއީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ސަރުކާރުން އުފައްދާފަ ހުރީ. އެތެރެއާ ބޭރުގެ ދަރަނި. އެ ދަރަނި އަދާ ކުރުމަށްޓަކާ އައި އެންމެ ބޮޑު ގޮންޖެހުމަކީ ފޮރިން ކަރަންސީގެ މައްސަލަ. އެކަމަށް ފުރަތަމަ ފަހަރަށް ގާނޫނެއް ހެދިގެން ހައްލުތަކެއް ހެރި ހޯދިފަ. މީ އެއްވެސް ވެރިޔަކަށް ކުރަން ކެރިވަޑައިގެންނެވި ކަމެއް ނޫން. އޭރުގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ގައުމު ބަނގުރޫޓު ވާ ވާހަކަ. އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ޖަވާބު ތަކުރާރު ކުރަން މި ޖެހެނީ. ހަމަ ކެނޑި ނޭޅި ދިޔައޭ ބުނަމު ގައުމު ބަނގުރޫޓު ވާނެ. ބޭރު ފައިސާ ހުސްވާނެ. މި ހުރިހާ ކަމެއްގެ ތެރެއިން ހައްލުތައް ނެރެމުން ގޮއްސަ އޭޕްރީލް މަހަށް މުއްދަތު ހަމަވާ ސުކޫކް ޕޭމަންޓް ވެސް އޮތީ އަދާކޮށްފަ. ސުކޫކް އަދާކުރަން އެންމެ ކައިރިވަމުން އައިރުގަ ނޫސްތަކުން ބައެއް މި ފާޑު ވިދާޅުވާ ނޫސްތަކުގެ ހެޑްލައިންތަކުގަ ހުރީ ސުކޫކެއް ނުދެއްކޭނެ. އެކި އެކި ސިޔާސީ ރެލީތަކުގަ ވަރަށް ބާރަށް ދައްކަމުން ގެންދިޔަ. ސުކޫކް އަދައެއް ނުކުރެވޭނެ، ޕޭމަންޓެއް ނުހެދޭނެ. އެހެންނަމަވެސް އެ ޕޭމަންޓް ވެސް ﷲގެ ވާގިފުޅާ އެއްކޮށް، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބުރަޔަކަށް ނުވެ، ހެދިއްޖެ ވިޔަފާރިވެރިންނަށް ލިބިގެންދިޔަ މުޅިން އާ އުއްމީދީ ދުވަސްތަކެއް އޭގެ ސަބަބުން މިއައީ. ރާއްޖެއާ ދޭތެރޭގަ އިންވެސްޓް ކުރާ ފަރާތްތަކުގެ އިތުބާރު އެތައް ގުނައެއް އިތުރުވެގެން ދިޔަ. ދިވެހިރާއްޖެ ނުދަރާނެކަން އިންވެސްޓަރުންނަށް ޔަގީންވެގެން ދިޔައީ. ރާއްޖެއަށް ލެންޑް ކުރާ ފަރާތްތަކަށް އެނގިގެން ދިޔައީ ދިވެހިން އެއްވަރަށް ރެސިލިއަންޓުކަން. ދިވެހިރާއްޖެ އެއްވަރަށް މި ގޮތެއްގަ ތިބޭ ބައެއްކަން. ދަރުވައެއް ނުލެވޭނެކަން އިރާދަކުރެއްވިއްޔާ. އެހެން އެ ޔަގީންކަން ލިބިގެން ދިޔައީ. އެއީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ލިބިގެން ދިޔަ އެންމެ ބޮޑު އުއްމީދު. މިހާތަނަށް ލިބިގެން ދިޔަ އެންމެ ބޮޑު. އެކަން ވެސް ހަމަ ހުރިހާ ފާޑު ކިޔުމެއް ތެރެއިން، ހުރިހާ ގޮންޖެހުމެއްގެ ތެރެއިން ރައީސް ވަރަށް ކެތްތެރިކަމާއެކު ކުރައްވާފައި އޮތީ. ދެން އައީ ތި ވިދާޅުވި ސްވޮޕް ފެސިލިޓީއާ މި އިންޑިއާ ދައްކަން ތިބޭފުޅުން ތި ވިދާޅުވާ ޕޭމަންޓާ ހުރިހާ އެއްޗެއް ފައިސާ ވެސް އިންޑިއާ ސަރުކާރާއެކު އޮންނަ ވަރަށް ގާތް ގުޅުން އަޅުގަނޑުމެންނަށް ހަމަ އޭގެ މި ސަބަބަކަށް ވެގެން އެދިޔައީ. މި ފައިސާ އިރާދަކުރެއްވިޔާ ރާއްޖޭން ދައްކަން ޖެހޭ ޖުމްލަ ސްވޮޕް ޕޭމަންޓެއް ވިޔަސް އަދި ޑިފޯލްޓް ވަމުން އައި އެއްވެސް އެއްޗެއް ވިޔަސް ނުދެއްކި ނޯންނާނެކަން ކަށަވަރު ވެގެން އެދިޔައީ. ދެން ޖުމްލަކޮށް މަސައްކަތް ކުރާއިރުގަ މި ދެން ވިދާޅުވީ އެއީ މި ސަރުކާރުގެ މި ލޯނެކޭ. އަޅުގަނޑު ހީވަނީ މައުލޫމާތު ޗެކްކޮށްލެއްވުން ރަނގަޅު ކަންނޭނގެ. މި ފައިސާ ޕްރޮސެސް ވަމުން އައި ގޮތްތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ހަމަ މި ތިބޭފުޅުންގެ ރެކޯޑު ޗެކްކޮށްލަން، ތި ވިދާޅުވި ވާހަކަފުޅު އަލުން ޗެކްކޮށްލަން ހަމަ އަދިވެސް އެއްފަހަރު މި ހަމަ ދަންނަވަން. ދެން މި ފިނޭންސް މިނިސްޓްރީގެ ވެބްސައިޓުގެ އެހެރީ އޭގެ މައުލޫމާތު. މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީއަކީ މުޅިން މިނިވަންކޮށް ހިނގާ ތަނެއް. ގަވަނަރގެ މި ހުރިހާ ނިންމެވުމެއް އެހެރީ މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ވެބްސައިޓުގަ ޕަބްލިޝް ކުރައްވާފަ. އެހެންވީމަ، ސިއްރަކުން ކަމެއް ނިންމާފަ ކޮމިއުނިކޭޓް ނުކޮށް އޮންނަނީ އެއްވެސް ނޫން. އެހެންވެ، މައުލޫމާތުތައް ވެސް ހަމަ ޗެކް ކޮށްލަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. ނެކްސްޓް. އައްސަލާމް ޢަލައިކުމް. ހަލި ނޫހުގެ ފަރާތުން އާތިފާ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ، ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ބޭރުން އިމްޕޯޓްކުރާ ތަކެތީގެ މައްޗަށް ބަރޯސާ ކުޑަކުރުމަށް އޮތް ސިޔާސަތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އާދެ. ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގަ ބޭރުން އިމްޕޯޓް ކުރުމާ އަދި ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގަ އޮތް ސިޔާސަތަކީ ކޮބައިތޯ؟ ވަރަށް ސާފު، ސާދާ ހަމަ ސުވާލެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ މި ވަރަށް ގިނަ މަސައްކަތް ސަރުކާރުން ކުރަމުންދާ ކަމެއް ތިކަމަކީ ވެސް މި އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު މި ތި ސުވާލު، ތި ފަދަ ސުވާލެއް އަންނަ ކޮންމެ ފަރާތެއް ފަހަރެއްގަ އަޅުގަނޑު ރިމައިންޑް ކޮށްލަދޭ އެއްކަމެއް. އަސާސީ ކާބޯތަކެތީގެ ތެރޭގަ އާންމުކޮށް 60އަކަށް އަހަރު ވެއްޖެ ހަނޑޫ ހަކުރު ފުށް ހިމެނިފަ އޮންނަތާ. އިނގޭތޯ؟ އެއީ، އަނެއް ދިވެހިންގެ އެންމެ އަސާސީ ތިން ބާވަތަކީ ހަނޑޫ ހަކުރު ފުށޭ. އެއީ ދެން ހުރިހާ ސަރުކާރުތަކުން މި އަސްލު އެސްޓީއޯ ތަފާތު އެކި ނަމުގަ އެސްޓީއޯ ތާރީހު ތެރޭގަ އުފައްދާފަ އިންއިރުގަ އެސްޓީއޯގެ މައްޗަށް ލާޒިމްކޮށްފަ އޮތް ކަމަކީ ދިވެހި ރައްޔިތުންގެ އަސާސީ ކާބޯތަކެތި ކަށަވަރު ކުރުން. އޭގެ ތެރޭގަ ހަނޑޫ ހަކުރު ފުށް 60އަކަށް އަހަރު ވެގެން ހިނގައްޖެ އެކަން އެގޮތަށް އޮންނަތާ. ދެން އޭގެ އިތުރަށް މި ޒަމާން ބަދަލުވެގެން އައުމާވެސް އެއްކޮށް، މި އެ ލިސްޓަށް މި ސްޓްރެޓެޖިކް މި ކޮމޯޑިޓީސްގެ ތެރޭގަ މި ސީދާ ހަނޑޫ ހަކުރު ފުށުގެ ތެރޭގަ ނުހިމެނުނު ކަމަކު ކައްކާ ގޭސް އަދި ތެޔޮ، މި ރާއްޖެ އިމްޕޯޓް ކުރާ ތެލުގެ ބާވަތްތައް ހިމެނޭ. އިނގޭތޯ؟ ދެން މިހެން މިކަން އޮއްވަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވެރިކަން ފެށުނު ހިސާބުން ފެށިގެން މި އޭރު އެނގިވަޑައިގަންނަވާނެ، މި ހާއްސަކޮށް މި ކޯވިޑްގެ ދުވަސްވަރާ 2019ން ފެށިގެން، 20، 21، 22 ހިސާބުގެ ހަމަ ތިބޭފުޅުން އޮންލައިންކޮށް ގޫގުލުން ސަރޗް ކޮށްލެއްވިޔަސް އެނގޭނެ ތަކެތީގެ އަގު ބޮޑުވެގެން އޭރު ކަންތައްތައް ބޮޑުވެގެން ގޮސްހުރި މިންވަރު. އިނގޭތޯ؟ ދެން ރައީސްގެ ހަމަ ހުވާ ކުރެއްވި ހިސާބުން ފެށިގެން ވެސް އެ ހާލަތު ހަމަ އެގޮތަށް ކޮންޓިނިއު ވަމުން އައީ. ރައީސް އެކަމަށް ހައްލެއް ހޯއްދެވުމުގެ ގޮތުން، އަޅުގަނޑަށް އެއްދުވަހު ހަމަ އިންސްޓްރަކްޝަނެއް ދެއްވީ، ރައީސް ބޭނުންފުޅުވޭ މި އަސާސީ މުދަލުގެ ކެޓަގަރީ ބަދަލުކުރަން. ފުރަތަމަ ކަމަކަށް އިނގޭތޯ މި ސްޓޭބަލް ކުރުމުގަ ފުޑް ސެކިއުރިޓީގެ ވާހަކަ އަޅުގަނޑު މި ކިޔާދެނީ މިކަމަށް މި ސަރުކާރުން އަމަލު ކުރި ގޮތް އިނގޭތޯ. އޭގެ ތެރެއަށް މި ރައްޔިތެއްގެ މިސާލަކަށް މި ގެއެއްގެ އާއިލާއެއް. އާއިލާއެއްގެ ހަމައެކަނި ބޭނުންވާނީކީ ހަނޑުލާ ހަކުރާ ފޮށެއް ނޫނޭ މިޒަމާނުގެ. މިސާލަކަށް މީގެ 60 އަހަރު ކުރިން އޮތްގޮތަކަށް ނޫނޭ މިހާރަކު އެކަން އޮންނަން ވާނީއަކީ. އެހެންވީމަ، އިތުރުކޮށްދޭށޭ 10 ބާވަތުގެ ތަރުކާރީ، 10 ބާވަތުގެ މޭވާ، އަދި ގޭގަ އެންމެ ގިނައިން މި ބޭނުން ކުރާ ތިން ބާވަތެއްގެ ކާބޯތަކެތި. ދެން އޭގެ ތެރޭގަ މި ކޮންސިއުމަރ މި ޕްރައިސް އިންޑެކްސް އަދި މި ހެލްތް މިނިސްޓްރީގެ މަޝްވަރާތަކާ އެއްކޮށް، މި ލިސްޓު އެއްކޮށް ކޮމްޕައިލް ކޮށްލީ، ކޮބާތޯ 10 ބާވަތުގެ ތަރުކާރީއަކީ، 10 ބާވަތުގެ މޭވާއަކީ، އަދި އެސެންޝަލް ތްރީ އައިޓަމްސްއަކީ. އެއީ އޭގެ ތެރޭގަ ކާށި، މި މުގު، ކުކުޅު ބިސް. އެ 10 ބާވަތުގެ ތަރުކާރީ، 10 ބާވަތުގެ މޭވާގެ އިތުރަށް މި ޖުމްލަ 23 ބާވަތެއް. އެ 23 ބާވަތުގެ ތެރެއަށް ހަނޑޫ ހަކުރު ފުން އެއްކުރީ މިވަނީ 26 ބާވަތަކަށް. އެހެންވީމަ، ކެބިނެޓުން މިހާރު އެއޮތީ ނިންމާފަ، އެ 26 ބާވަތަކީ ކޮންމެ ހާލަތެއްގަވެސް ރާއްޖޭން ލިބެން ހުންނާނެކަން ކަށަވަރު ކުރަން ޖެހޭނެ އެއްޗެހި ކަމުގަ. އިނގޭތޯ؟ އަދި އޭރެއްގަ އެންމެ ހެޔޮއަގުގަ، މާނަޔަކީ މާކެޓުގަ ލިބޭ އަގުތަކުގެ ތެރެއިން އެންމެ ލުއި އަގެއްގަ ލިބޭނެކަން އެސްޓީއޯއިން ސަރުކާރުން އެކަން ޖެހޭނެކަން ކަށަވަރު ކުރަން. އިނގޭތޯ؟ ދެން އެކަމަށް އަޅުގަނޑުމެން ހަމަ ކެބިނެޓުގަ މަޝްވަރާ ޕޭޕަރެއް ވަރަށް ގިނަ ސްޓޭކްހޯލްޑަރުންނާ ވެސް ވާހަކަ ދައްކާފަ އަދި ފުރަތަމަ ފަހަރަށް އެސެންޝަލް ކޮމޮޑިޓީސް ޕްރައިސް އިންޑެކްސްއެއް އަޅުގަނޑުމެން ތައާރަފް ކުރީ. މާނަޔަކީ ކުރީގަ އޮންނަނީ ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސްއެއް. އޭގެ ތެރޭގަ މި އޮންނަނީ ވަރަށް ބައިވަރު އެއްޗިހިތައް މި ކޮންބައިން ވެފަ. އެއްކޮށްލެވިގެން އަގުތަކެއް މި ނެރެނީ، ޕަބްލިޝް މި ކުރަނީ. އަޅުގަނޑު އެ މައުޟޫއަށް ދާނަން ހަމަ ކުޑައިރުކޮޅަކު. އެހެންވެ، ކެބިނެޓަށް މި ޕޭޕަރ އަޅުގަނޑުމެން ހުށައެޅީމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކޮށްފަ ނިންމީ، 26 ބާވަތަކީ މީގެ ފަހުން އަސާސީ ބާވަތްތައްކަން. އެހެންވެ، ތަފާތެއް އައިސްތަ ފުރަތަމަ ކަމަކަށް ފުޑް ސެކިއުރިޓީގެ މައުޟޫގަ މި ހަނޑޫ ހަކުރު ފުށެއް ނޫނޭ ހަމައެކަނި އަސާސީ ބާވަތްތަކަކީ. އެހެންވެ، މި 26 ބާވަތް މި އޭގެ ތެރެއަށް އިތުރުވެގެން، އިންކްލޫޑިން ހަނޑޫ ހަކުރު ފުށް. އިނގޭތޯ؟ ދެން ސަރުކާރުން ނިންމީ މިތަކެތީގެ ބެލެނިވެރި ފަރާތަކީ މާނަޔަކީ ލިބެން ހުންނާނެ، ލިބެން ހުންނަން ވާނެކަން ކަށަވަރު ކުރަން ޖެހޭނެ ފަރާތަކީ ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން، އެސްޓީއޯއެ. އެހެންވެގެން ހުޅުމާލޭގަ އެސްޓީއޯގެ ހަމަ ޝޮޕިން ސެންޓަރެއް ވެސް ހަދަން ޖެހުނީ. އެހެންވެގެން ބަނދަރުމަތީގެ ހޯލްސޭލް ސެންޓަރެއް ވެސް އެސްޓީއޯއިން އެހެރަ ހުޅުވާފަ. އިނގޭތޯ؟ އެއާ އެކުގަ ސިޓީސްތަކުގަ އެސްޓީއޯ އަގުގަ ލިބެން ހުންނަން ޖެހޭނެ ޑައިރެކްޓުކޮށް އެސްޓީއޯގެ ފަރާތުން އަދި 3000ން ދަށުގެ އާބާދީތަކުގަ މި އެސްޓީއޯ ޗޫސް ކުރާ، ސިލެކްޓް ކުރާ، އެމްޕްލޯއި ކުރާ އޭޖެންޓުން މެދުވެރިކޮށް ލިބެން ހުންނަން ވާނެ. އިނގޭތޯ؟ 3000ން މަތީގެ އާބާދީތަކުގަ އެސްޓީއޯގެ ސެންޓަރުތަކުން ނުވަތަ އެސްޓީއޯގެ ޕާޓްނަރު މެދުވެރިކޮށް ލިބެން ހުންނަން ވާނެ. އެއާ އެކުގަ މިދެންނެވި ހުރިހާ ބާވަތެއް ކަނޑައެޅުމަށްފަހު ސްޓޭޓް އޯން އެންޓަޕްރައިޒް އަނެއް ސްޓޭޓް ކުންފުނި އެއީ އެމްޕީއެލް، މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑަށް އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ ލޮޖިސްޓިކްސް ނެޓްވޯކެއް ހަދާދޭށޭ، ކޮންމެ މޫސުމެއްގަވެސް، ކޮންމެ ވެދާއެއްގަވެސް މި ތަކެތި ރާއްޖޭގެ ރައްޔިތުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ދާނެކަން ކަށަވަރު ކުރެވޭ ވަރަށް. އެހެންވެގެން އެންކާގެ ނަމުގަ މިއައީ، ސްޓޭޓް ލޮޖިސްޓިކްސް ނެޓްވޯކެއް. މިއައީ. އިނގޭތޯ؟ ހަނދުމަފުޅު ހުންނާނެ މި ހަބަރުތައް ހަމަ ހުންނާނެ އައިއްސަވެސް. މިއާ އެކުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް، ހާއްސަކޮށް ފްރޫޓް ވެޖިޓަބަލް ކާބޯތަކެތި އެތެރެކުރާ ފަރާތްތަކުން އިއްޔެވެސް އަޅުގަނޑު ގާތުގަ ހަމަ މި އެންމެ ގިނަ އަދަދަށް ރާއްޖެއަށް ފުރުޓް މި ވެޖިޓަބަލް އެތެރެކުރާ އެއްފަރާތުން ވިދާޅުވި އަޅުގަނޑުމެންގެ ސްޓާފުން ވެސް ތިބޭނެތާ. މިއަށްވުރެ ޕްރައިސް ސްޓޭބަލްކޮށް މި ހާލަތުގަ ނުގެންދެވުނީހޭ އެކަހަލަ ކަންތައްތަކެއް ނުކުރި ނަމަކަށް. އިނގޭތޯ؟ އެއީ އެބޭފުޅުންގެ ފީޑްބެކް. އެބޭފުޅުންނާސް އެކުގަ މި ގެންދަނީ. އެއްގޮތަކަށް ވެސް އެސްޓީއޯ ކޮމްޕީޓް ކުރަނީކީ ނޫން އެފަރާތްތަކަށް. ހިނގާ މި ވާހަކަ ބާއްވަމާ ހިސާބަށް. ދެން އޭގެ އިތުރަށް މި ހަމަ ވިސްނުންފުޅަށް ގެންނަވާ ގެއެއްގަ ބޭނުންވާނީކީ 26 ބާވަތެއް ނޫން. ގެއެއްގެ އާއިލާޔަކަށް ބައިވަރު އައިޓަމްސްތައް ހުންނާނެ ގެއެއްގެ ހަމަ ދިރިއުޅުމުގަ ބޭނުންވާނެ ބައިވަރު އައިޓަމްތައް ގެންނާނެ. ދެން އަޅުގަނޑުމެން ބެލީ ކްރިޓިކަލް ކެޓަގަރީއެއް ކްރިއޭޓް ކުރި އުފެއްދި. އެއީ 164 އައިޓަމްގެ ކްރިޓިކަލް ކެޓަގަރީ އަޅުގަނޑުމެން އުފެއްދީ. އެހެން 164 އައިޓަމްގެ ކާބޯތަކެއްޗާ ޖުމްލަކޮށް ގެއެއްގަ ބޭނުންކުރާ ހުރިހާ ވައްތަރެއް އައިޑެންޓިފައި ކުރީ ހެލްތް މިނިސްޓްރީއާ އަދި ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް އާ އެއްކޮށް. އެއީ ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސްއަށް ބަލައިގެން. އެހެންވީމަ، އެ ކެޓަގަރީގެ ތެރޭގަ ހުރި އައިޓަމްތައް ބެލުމަށްޓަކާ އެންމެ ފަސޭހަ ގޮތަކަށް ވީ އަގުމަގު މި ތަންކޮޅެއް އިލެކްޓްރޯނިކްކޮށް މިކަން ކުރެވޭނެ ގޮތެއް. މާނައަކީ މާކެޓުގެ ތެރޭގަ މި އަގުތައް އުޅޭ ގޮތް ރިއަލް ޓައިމްގަ މިނިސްޓްރީއަށް އެނގޭނެ ގޮތެއް ހެދުން. މިކަން ދެން މި އެންމެ ރަނގަޅު ޕްލެޓްފޯމެއް ނޫން އަދިވެސް އޮތީކީ އަގުމަގު. އެހެން ނަމަވެސް އެ ޕްލެޓްފޯމް ވެސް ޑިވެލޮޕް ކުރެވެމުން އެދަނީ އަދިވެސް މުޅި ރާއްޖޭގެ މި ހުރިހާ އަގުތަކެއް ދެނެގަނެވޭނެ ގޮތަށް. އެހެން ނަމަވެސް އަގުމަގުގެ ނަމުގަ އަޅުގަނޑުމެން މި ހަމަ މި އޮންލައިންކޮށް ބެލޭނެ ގޮތެއް ވެސް މި ހެދީ. އިނގޭތޯ؟ ދެން އެއާ އެކުގަ 164 އައިޓަމްސްގެ ތެރޭގަ އެއްވެސް އިންޑިވިޖުއަލް ވަކި އައިޓަމްއެއް އަގު މައްޗަށް ދާ ކަމަށް ވަންޏާ، އެ އައިޓަމްއެއް އަޅުގަނޑުމެން މި ބަލަނީ އިންޓަވީން ކޮށްގެން ނަމަވެސް، އެ ޕްރައިސް ސްޓެބިލައިޒް ކުރަން. އިނގޭތޯ؟ މިސާލެއް ދީފާނަން، ބައެއްފަހަރު ރަމްޟާން މަހު ހާއްސަ ގޮތެއްގަ، އާއްމު ގޮތެއްގަ މި ހަނގުރާމަޔާ ގުޅިގެން ބައެއް އައިޓަމްތައް ހުރި ރާއްޖޭން ސްޓޮކް ހަމަ ހުސްވާ ހިސާބަށް ގޮސް ހުރި ބައެއް އައިޓަމްތައް. މިސާލަކަށް މިލްކް ބަނދަރުމަތީގެ ކްލޮގުވުމާ، ކޮލަމްބޯގަ ބައެއް ކޮންޓޭނާތައް ތާށިވުމާ އެއްކޮށް ހުރި ހަމަ މިކަހަލަ ބައެއް އައިޓަމްތައް ހުސްވާ ހިސާބަށް ގޮސް. އިމްޕޯޓް ކުރާ ފަރާތްތަކާ، ވިއްކާ ފަރާތްތަކާ ގުޅިގެން މިނިސްޓްރީން އެމްޕީއެލްއާ ގުޅިގެން ހުންނާނެ މި އައިޓަމްތައް ފާސްޓް ޓްރެކް ވެސް ކޮށްފަ. ގެނެސް. އެހެންވީމަ، މި ބުނެދެން މިއުޅޭ ވާހަކަޔަކީ މި ކޭސްގަ އަޅުގަނޑުމެންނަށް އެހާ ޑީޓެއިލްއަށް ބެލޭތީއޭ މި އައިޓަމްތަކަށް މިގޮތަށް ޑީލް ކުރެވެނީ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް އެއްވެސް އައިޓަމެއް ނުވެ އުފައްދަން ދިވެހިރާއްޖެއަކު. ހުރިހާ އެއްޗެއް އިމްޕޯޓް މި ކުރަނީ. ގާތްގަނޑަކަށް ހަމަ ހުރިހާ އެއްޗެއް ކަހަލަ ގޮތަކަށް އިމްޕޯޓް މި ކުރަނީ. އެހެންވީމަތާ މިދިޔަ 3 މަސް ދުވަހު ގާތްގަނޑަކަށް މީގެ ކުރީގެ އަހަރުތަކާ އަޅާ ބަލާއިރު، 19%ާ 22%ގެ އިމްޕޯޓް އިތުރުވުމެއް އެބަ އޮތް. އަޅުން ކުރީ ދުވަސް ދެންނެވިން ރާއްޖޭގެ އާބާދީ އިތުރެއް ނުވޭ. މި އަދި ރާއްޖެއަށް ފަތުރުވެރިން ވެސް މިދިޔަ ހަމަ ގައިމުވެސް ހަނގުރާމަ ފެށުނު ފަހުން ދަށަށް ދިޔައީ. ކޮންމެސް ވަރެއްގެ ދަށްވުމެއް. އެހެންނަމަވެސް އިމްޕޯޓް އެބަ އިތުރުވޭ. އޭގެ މާނައަކީ ކޮންސްޓްރަކްޝަން ވެސް ފެކްޓާއެއް މީގަ ކުޅޭ، ޕްރޮޖެކްޓްތައް ވެސް މީގެ ފެކްޓާއެއް ކުޅޭ. އެހެން އިމްޕޯޓް 19% އިތުރުވަންޏާ، އޭގެ މާނައަކީ އަންނަ ކޮންޓޭނަރތައް ނުވަތަ ލޫޒް ކާގޯ އިތުރުވާނެ. އެހެންވީމަ، އޭގެ ތެރެއިން ވެސް ފުޑް ސެކިއުރިޓީގެ ކަންތަކަށް ވިސްނާ މިންވަރު ދަންނަވާދެން ވެގެން އަޅުގަނޑު މިދެންނެވީ ވަކިން 164 ބާވަތެއް ބެލެމުންދޭ. ދެން އޭގެ އިތުރަށް މި ރާއްޖޭގެ ފުޑް ސެކިއުރިޓީއަށް މަސައްކަތް ކުރުމަށްޓަކާ ސިޔާސަތެއް އެކުލަވާ ދެވިއްޖެ. މި ގާތްގަނޑަކަށް އޭގެ ވޯކިން ސްޓޭޖުގަ މިއުޅެނީ. އެއީ މި ހަމަ މިނިސްޓްރީ އޮފް އެގްރިކަލްޗަރ އާ އެއްކޮށް އަދި ގުޅުން ހުރި ފަރާތްތަކާ ވެސް މަޝްވަރާ ކުރެވިގެން. ދެން އޭގެ އިތުރަށް މި އެ ދާއިރާގަ ހަރަކާތްތެރިވާ އެސްއެމްއީސްތަކަށް ވެސް ލުއި ގޮތްތަކެއް ހަދާދޭން އޮތީ ރައީސް މި ސިޔާސަތެއް ކަނޑައަޅުއްވާ ޖުމްލަކޮށް އެގްރިކަލްޗަރ ނޫން އެހެންނަމަވެސް އާއްމުކޮށް، އެސްއެމްއީ ސެކްޓާއިން. އަދި ވަކިން ހާއްސަކޮށް 2027، 28، 29 އެއީ އައްޑޫ ސިޓީގަ މި ހަރަކާތްތެރިވާ އެސްއެމްއީސްތަކަށް ކުދި ވިޔަފާރިތަކަށް ހާއްސަ ގޮތްތަކެއް ހައްދަވާ ދެއްވަން ނިންމަވާފައި. ނިންމެވުމެއް. އިނގޭތޯ؟ ދެން ނޫސްތަކުން ފެނިގެން ދިޔަ، ބައެއް ފަޅު ރަށްރަށް މި ހަމަ މި ސަރުކާރުގެ ކޮންމެސް އިންޕުޓެއް ވެސް އޮވެގެން ފުޑް ސެކިއުރިޓީގެ މަސައްކަތްތަކެއް ކުރުން. އިނގޭތޯ؟ އަދި އޭގެ އިތުރަށް ބައެއް ހަމަ ނޫސްތަކުން ފެނިގެން ދިޔަ ރާއްޖޭން ބޭރުގެ ބައެއް ސަރުކާރުން ކުރާ މަސައްކަތްތަކާ، މި އެސްޓީއޯއިން ހާއްސަ ގޮތެއްގަ މަސައްކަތް ކުރަން ބޭނުންވާ ގޮތް. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ، ހަމަ މި ރާއްޖޭގެ ރައްޔިތުންނާ ރާއްޖޭގެ ޓުއަރިޒަމް އައިސް ހިސާބަށް ބަލާއިރުގަ، ރާއްޖެއަށް ބޭނުންވާ ތަކެތި އުފެއްދުން އެއީ، މި ރާއްޖޭގަ ވެސް އަދި ރާއްޖޭން ބޭރުގެ ފަރާތްތައް ވެސް ހިމެނޭ ގޮތަށް، މިހާރު އަޅުމެން ކުރަން ބޭނުންވާ ކަމެކޭ. އިނގޭތޯ؟ މާނަޔަކީ ފުޑް ސެކިއުރިޓީގެ ކަންތައްތަކަކީ. މި މައުޟޫގަ ހަމަ ހުއްޓި ވާހަކަ ދައްކާއިރުގަ، މިނިވަން ވިޔަފާރީގެ ވާހަކަ ދައްކަން ޖެހޭ. މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުން އެއޮތީ ޗައިނާއާ އެއްކޮށް ހެދިފަ. އަޅުގަނޑުމެންނަށް މީގެ ކުރިޔާ ހިލާފަށް މި ޗައިނާގެ ކޮންމެ ޕްރޮވިންސަކަށް، ކޮންމެ ސިޓީއަކަށް އަޅުގަނޑުމެންނަށް އެކްސެސް އެބަ އޮތް. މި ފަދަ ހަމައެކަނި ކާބޯތަކެއްޗެއް ނޫން، ހުރިހާ ބާވަތެއްގެ މުދާ ވެސް ގެނައުމަށްޓަކާ. އެފްޓީއޭ އިމްޕްލިމެންޓް ކުރެވުނީ 2026 ވަނަ އަހަރު، 2026 ދެއްތޯ؟ އެ ތަންފީޒު ކުރެވުނީ. އިނގޭތޯ؟ މި ތަންފީޒު ކުރެވިގެން، އެ ކުރެވުނު ދުވަހުން ފެށިގެން 7 އަހަރާ، 5 އަހަރާ، 7 އަހަރާ ދުވަސް ތެރޭގަ ގާތްގަނޑަކަށް ރާއްޖޭން އިމްޕޯޓް ކުރާ ހުރިހާ މުދަލެއް ޗައިނާއިން ކުރާ ކަމަށް ވަންޏާ، އަޕް ޓު 95%ގެ މުދާ ގާތްގަނޑަކަށް ޒީރޯ ޑިއުޓީގަ ރާއްޖެއަށް ގެނެވޭނެ. އިނގޭތޯ؟ އޭގެ އިތުރަށް ދާދި ފަހުން އަޅުގަނޑުމެންގެ އެކުވެރި އަވަށްޓެރި އިންޑިއާއިން އެވަނީ، އަޅުގަނޑުމެންނަށް ދޫކުރާ ކާބޯތަކެތީގެ ކޯޓާ އިތުރުކޮށްދެއްވާފަ. އިތުރުކޮށްދެއްވާ މީ ކުރިއާ އަޅާ ބަލާއިރު. އިނގޭތޯ؟ އޭގެ ކުރިއަށް ޖެހިލާ ކަމަށް ވަންޏާ، ރައީސްގެ ފުރަތަމަ ރަސްމީ ދަތުރުފުޅު ތުރުކީއަށް ކުރެއްވި ހިސާބުން ފެށިގެން، ތުރުކީ ވިލާތާ އެއްކޮށް އޮތީ ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރީމަންޓެއްގެ ސޮއި ކުރެވިފަ. މާނަޔަކީ، ގުޑްސް އެކްސްޗޭންޖް ކުރުމުގަ ޒީރޯ ޑިއުޓީގަ، އެތެރެ ކުރެވޭނެ ގޮތް އެއޮތީ ހަދާދީފަ. އަދި ރާއްޖޭން ގުޑްސް ބޭރު ކުރާ ކަމަށް ވަންޏާ، މިސާލަކަށް މަހުގެ ބާވަތްތައް ޒީރޯ ޑިއުޓީގަ އެކްސްޕޯޓް ކުރެވޭނެ ގޮތް ވެސް އެއޮތީ ފަހިވެގެން ގޮސް. މި ޑޮކިއުމަންޓް ހަމައެކަނި ޕެންޑިންގ އެއޮތީ ތުރުކީގެ ޕާލަމެންޓުން އަދި ޕާލަމެންޓުން ނިންމާފަ މިހާރު ދެ ސަރުކާރު ދޭތެރޭގެ ސޮއިކުރުމުގެ މަސައްކަތް ކުރިއަށް އެދަނީ. އިނގޭތޯ؟ ދެން މީގެ އިތުރަށް މި އުފެއްދުންތެރިކަމުގެ އަހަރަށް ވެސް ވާތީއާ އެއްކޮށް، ފުޑް ސެކިއުރިޓީ ގާއިމް ކުރުމަށާއި ވެސް އެކުގަ މި އަޅުގަނޑުމެން މި ގެންދަނީ ރާއްޖޭގެ ޕްރޮޑަކްޓިވިޓީ އިތުރު ކުރެވޭނެ ހުސް ބިންތަކާ އެއްޗިހި އައިޑެންޓިފައިކޮށް، އެ ހުސް ބިންތައް ޔުޓިލައިޒް ކުރެވޭނެ ފައިނޭންޝަލް ލުއިގޮތްތައް ވެސް ހަދާދޭން މަސައްކަތް ކުރަމުން. މީގެ އިތުރަށް ދެންމެ ހަމަ ތި ސުވާލުގަ ފާހަގަކުރެއްވި މައްސަލައަށް ވެސް ބާރެއް ދޭ ކަމަކަށް ވާތީ. ވަރަށް ބްރޯޑް ވާހަކައެކޭ އެހެން އަޅުގަނޑު މި ދެންނެވީ. ވަރަށް ގިނަ ވަގުތު ދާކަން ވެސް އެބަ އެނގޭ މި ސުވާލަށް ޖަވާބު ދޭން. ނޮވެމްބަރު 2025 ފެށިގެން އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެސްގަ ރައީސް ވިދާޅުވި ފަދައިން، 26 އޭޕްރީލާ ހަމަޔަށް 3.3 ބިލިއަން ދިވެހި ރުފިޔާ ދިވެހި ވިޔަފާރިތަކަށް ދޫކޮށްފައި އެބައޮތް. 3.3 ބިލިއަން ރުފިޔާ. އިނގޭތޯ؟ އަދި މިގޮތުން ކޮންމެ ހަފްތާއަކު އެވްރެޖްކޮށް 700 ދިވެހި ވިޔަފާރިތަކަށް ފައިސާ ދޫކުރޭ. އަދި މިމަހުގެ ބާކީ އޮތް ދުވަސްތަކުގެ މި ދުވަސްތަކުގަ ވެސް އިތުރު 260 މިލިއަން ރުފިޔާ ދިވެހި ވިޔަފާރިތަކަށް ދޫކުރުމަށް ވަނީ ހަމަޖައްސާފައޭ ރައީސް ވިދާޅުވި މައުލޫމާތު. މީގެ ތެރޭގަ ހަމަ ހިމެނޭނެ ފުޑް އިމްޕޯޓާ، ފުޑް އެންޑް ބެވަރޭޖް މަސައްކަތް ކުރައްވާ ފަރާތްތައް ވެސް. އެހެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ގެންދެވެނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފުޑް ސެކިއުރިޓީގެ މި މައުޟޫގަ ކުރެވެމުން އިނގޭތޯ. އުއްމީދު ކުރަން ކޮންމެސް ވަރަކަށް ޖަވާބު ދެވިއްޖެ ކަމަށް. ތީރު މަރިޔަމް އިނގޭތަ؟ މި ރާއްޖެ ޕޭޕަލް އަންނާނެ ކަމަށް މިހާރު ލަފާ ކުރެވޭ ޑޭޓަކީ ކޮބާތޯ؟ އަދި ޕޭޕަލްގެ ހިދުމަތް ރަސްމީކޮށް ފެށޭނެ ކަމަށް ލަފާ ކުރައްވާ ޑޭޓަކީ ކޮބާތޯ؟ އާދެ، މި ޕޭޕަލްއަށް އަޅުގަނޑު މީގެ ދެ ދުވަސް ކުރިން ވެސް ހަމަ މި ވާހަކަ ދެއްކިން. އަދި އޭގެ ހަފްތާއެއް ކުރިން ވެސް ވާހަކަ ދެއްކިން. އަޅުގަނޑު ދެންނެވިން ތިބޭފުޅުންނަށް، ޕްރެސްގަ މި ހަމަ ދޭތެރެއަކުން އައްސަވާ ސުވާލަކަށް ވާތީ. މިހާރު، އުރީދޫއިން އެ ގެންދަނީ މީގެ އިންޓަގްރޭޝަން މަސައްކަތާ ޓެސްޓިން ފޭސްގެ މަސައްކަތްތައް ކުރައްވަމުން ޕޭޕާލްގެ. އިނގޭތޯ؟ ދެން މި ދެން އޮންނަ ރަސްމީކޮށް ލޯންޗްކޮށް ދިވެހިން މާނައަކީ ބޭނުން ކުރަން ފެށުން. އަޅުގަނޑު ހިތެއް ނުބުނޭ މާގިނަ ދުވަސް ވެދާނެއެކޭ ދެނެއް. ދެން އޮތް ސުވާލު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހަސްނާ ފަރުދުން ނޫހުން. މި ޑިޖިޓަލް އިޤްތިޞާދެއް ބިނާކުރުމަށް ހެޔޮއަގުގަ ލިބޭ އަވަސް އިންޓަނެޓަކީ އެންމެ މުހިއްމު އެކަތި. ރާއްޖޭގެ އިންޓަނެޓް އަގުތަކަށް ބަލާއިރު، ސަރަހައްދީ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު، އަގު ބޮޑުކަން ފާހަގަކުރެވޭ. ދެން ވިޔަފާރިތަކަށް ހާއްސަ ޑިޖިޓަލް ސަބްސިޑީއެއް ނުވަތަ އަގުހެޔޮ ކުރެވޭނެ އާ ސިޔާސަތެއް އެބައޮތްތޯ؟ އާދެ، މި އަދި ސުވާލު، ދެވަނަ ސުވާލު. އޭއައި އަދި މުސްތަގްބަލްގެ ވަޒީފާތައް ދުނިޔޭގެ އިޤްތިޞާދު އާޓިފިޝަލް އިންޓެލިޖެންސަށް ބަދަލުވަމުން ދާއިރު، ދިވެހި ޒުވާނުން މި ދާއިރާއިން ބާރުވެރިކުރުމަށާ، ކުރިމަތިވެދާނެ ވަޒީފާގެ ނުރައްކާތަކުން ސަލާމަތްވުމަށް ވުޒާރާއިން ގެންގުޅުއްވާ ސްކިލް އަޕްގްރޭޑިން ޕްލޭނަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ ކަމަކަށް ޑިޖިޓަލް ސިޔާސަތެއް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު އެވަނީ އެކުލަވާލާ އިޢުލާން ކުރައްވާފައި މޯލްޑިވްސް 2.0. މޯލްޑިވްސް 2.0ގެ ސިޔާސަތު ތަންފީޒު ކުރާ ވުޒާރާއަކީ މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ ޓެކްނޮލޮޖީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ތި މައުޟޫގެ ވަރަށް ތަފްސީލެއް ބޭފުޅުން އަތްޕުޅުގަ ހުންނާނެ. ވަރަށް ގިނަ މަސައްކަތްތައް އެދަނީ ކުރެވެމުން. އަޅުގަނޑުގެ މިނިސްޓްރީއަށް، އަޅުގަނޑު ބަލަހައްޓާ މިނިސްޓްރީއަށް، މިނިސްޓްރީން އެއްޗެއް ދަންނަވާ ކަމަށް ވަންޏާ ޓްރޭޑިއަން މިސާލަކަށް. އިނގޭތޯ؟ މި ބޯޑަ، ހާއްސަކޮށް މި މާލެ، މި ވިޔަފާރި ބަނދަރު، ކަސްޓަމްސް އަދި ވިޔަފާރި ބަނދަރާ ގުޅުންހުރި އޭޖެންސީތަކާ، ވިޔަފާރިތަކާ އެއް ވިއުގަޔަކުން މަސައްކަތްކުރާނެ އެއް ޕްލެޓްފޯމަކީ ޓްރޭޑިއަން. ޓްރޭޑިއަން އެވަނީ ލޯންޗް ކުރެވިފަ. އިނގޭތޯ؟ އަދި ޓްރޭޑިއަންގެ އެކި ފޭސްތަކަށް ބަހާލެވިގެން އިތުރަށް ތަރައްގީ ކުރާނެ، ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް އެދަނީ ކުރިއަށް މި މައިންޑްކޯއާ އެކުގަ. އިނގޭތޯ؟ ޑޭ އިން ޑޭ އައުޓް ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިނިސްޓްރީއާ މައިންޑްކޯއާ އެއްކޮށް މަސައްކަތް ކުރަމުން އެގެންދަނީ ޓްރޭޑިއަން ޕްލެޓްފޯމްގަ. ދެންމެ ބޭފުޅަކު އެއްސެވި ޕޭޕާލްގެ ވާހަކަ. އެވެސް ހަމަ ޑިޖިޓަލް ޕޭމަންޓް ވަސީލަތެއް. ސްވައިޕް ބޭންކް އޮފް މޯލްޑިވްސް މީގެ ތަންކޮޅެއް ކުރިން ހަމަ، މީގެ މަސްތަކެއް ކުރިން އިންޓްރޮޑިއުސް ކުރި ވަރަށް ޕޮޕިއުލާ މިހާރު. ހަމަ އެއާ އެއްކޮށް މި ތަފާތު އެކި އެކި މިސާލަކަށް އަޅުގަނޑުމެން އައިރުގަ ހަމަ ސަރުކާރަށް އައިރުގަ ހުރި ފެސިލިޓީސްތަކެއް ނޫން އަލީޕޭ ކަހަލަ މި އިންޑިއާގެ ރޫޕޭ ކަހަލަ ވަސީލަތްތަކަކީ. އިނގޭތޯ؟ އެއްޗިހިތައް ވެސް މިވަނީ މިދެންނެވި ޕޭމަންޓް ވޮލެޓްސް އަދި ޕޭމަންޓް ހެދޭނެ ވަސީލަތްތައް އެއީ އެއްޗެއްސޭ މިދެންނެވި. އެ މުނި ގާއިމް ކުރެވިފަ. ދެން މީގެ އިތުރަށް މި ދާދި ފަހުން ތިބޭފުޅުން އަޑުއިވިގެން ދާނެ ދިވަރުގެ ވާހަކަ ގޫގުލް ކަނެކްޝަންއެއް އައްޑުއަށް މި ކްރިސްމަސް އައިލެންޑުން އޮމާންއަށް މިދާ މި ކަނެކްޝަން ކޭބަލް އައްޑޫ ސިޓީގެ ހިތަދޫ ސިޓީއަށް މި ލޭންޑް ކުރާ ވާހަކަ. އެއީ މި ރާއްޖެއަށް މި ގޫގުލްގެ މި ޚިދުމަތް ހޯދުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނިއުޔޯކަށް ކުރެއްވި ދަތުރުފުޅުގަ ރައީސް ގޫގުލްއާ ބައްދަލު ކުރައްވާ އެބޭފުޅުންނަށް ދެކެވުނު ވާހަކަ އަދި ރައީސް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވޭ މިފަދަ އިންވެސްޓްމަންޓްތައް ރާއްޖެއަށް އަންނަ. އެހެންވީމަ ގޫގުލްއަށް ވެސް ހަމަ ދެއްވި ދައުވަތެއް ރާއްޖޭގެ އިންވެސްޓް ކުރުމަށް. އިނގޭތޯ؟ ދެން އެ ވާހަކަފުޅާ އެއްކޮށް މި އެބޭފުޅުންގެ މި އިންޑިއަން އޯޝަން ހުރަސްކޮށްދާ އެންމެ ވަރުގަދަ ޑޭޓާ ކޭބަލް ލޭންޑް ކުރާނެ އައްޑޫއަށް. އެހެން އައްޑޫއިން ރީޖަނަލް ޑިސްޓްރިބިއުޝަންސް ދާނީ މީގެ ފަހުން. އަދި އެ މި އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ އޮކްޓޫބަރާ ހަމަޔަށް ދާއިރުގެ ބޭފުޅުން އެންޓިސިޕޭޓް ކުރޭ ހަމަ މި މަސައްކަތުގެ ކޮންމެސް ވަރެއްގެ ކާމިޔާބެއް ލިބޭނެ ކަމަށް. ދެން މިހާރު އެ ވަރަށް އެނައުންސް ކޮށްފަ އޮތީ ދެއްތޯ ގޫގުލްއުން ވެސް. އެހެންވީމަ އެއީ ހަމަ މި މަސައްކަތުގަ ލިބިގެންދާ ޑިޖިޓަލް އިކޮނޮމީއެއް ބިނާ ކުރުމުގަ ލިބިގެންދާ ވަރަށް ބޮޑު ކާމިޔާބެއް. އަދި ބައިނަލްއަގްވާމީ މިފަދަ ބްރޭންޑެއް ރާއްޖޭގަ މި އެބޭފުޅުން އިންވެސްޓް ކޮށްފިކަން އެހެން ފަރާތްތަކަށް އެނގުމަކީ ރާއްޖެއާ މެދު ގޫގުލް ފަދަ އެހެން ކޮމްޕެނީތަކުން ވެސް ވަރަށް ބޮޑު ޔަގީންކަމެއް ލިބިގެންދާނެ ކަމަކަށް ވެގެންދާނެ. ދެން ޑިޖިޓަލް އިކޮނޮމީ އެއްގެ ބެކްބޯންއަކީ ވެސް އެ ގައުމެއްގަ އޮންނަ މި ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާގެ ކޮލިޓީ އަސްލު މި ކުއެންޓިޓީއަށްވުރެ ކޮލިޓީ. އެހެންވީމަ، ހަމަ ގައިމުވެސް ގޫގުލް ފަދަ މި ރެޕިއުޓެޑް އިންޓަނޭޝަނަލް ބްރޭންޑްސްތަކުން ގެނެސްދޭނެ އެންމެ ވަރުގަދަ އެއްޗަކީ ސްޕީޑާ ކޮލިޓީ. ދެން މި އެއާ އެކުގަ މި ރާއްޖޭގެ އޯން އިންފްރާސްޓްރަކްޗާސް އެބަހުރި ރީޖަންގަ ނެތްވަރަށް ގާތްގަނޑަކަށް. މި ލިޓަރަލީ ރީޖަންގަ ނެތްވަރަށް އެބަހުރި ހަމަ މި އަންޑަސީ ކޭބަލް އަދި މި ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާ ޕަ ކެޕިޓާއަށް ބަލައިފިކަމަށް ވަންޏާ. ދެން ސީދާ ޑިޖިޓަލް މި ޓޫލްސްތައް ނުވަތަ ވަސީލަތްތައް މި އެހެން ގައުމުތަކަށް ވުރެ އަގު ބޮޑޭ ތި ވިދާޅުވާ މައްސަލަ މި އަޅުގަނޑަށް ހީވަނީ މި ޑިބޭޓަބަލް ކަމަކަށް ހެން ވާނީ. އިނގޭތޯ؟ މި ދެން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ވާހަކަފުޅު ވިދާޅުވި. މިހާރު މި ހޯމްލޭންޑް މިނިސްޓްރީން މިކަމުގެ ތަސައްވަރެއް އެކުލަވާލައިގެން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ހަމަ ސިޔާސަތެއް އެބޭފުޅުން ކެބިނެޓާ އެއްކޮށް މަޝްވަރާކޮށް، ރައީސްގެ އެދިވަޑައިގަތުމަށް މި އޭއައި އެޒް އަ ފިއުޗަ ޓޫލް ބޭނުން ކުރެވޭނެ ގޮތްތަކާ، އަދި 2.0ގެ ތެރޭގަ އޭގެ ނަތީޖާ ނެރެވޭނެ ގޮތްތަކާ މެދު ވެސް އެދަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަސައްކަތްތަކެއް ކުރެވެމުން. އޭގެ އިތުރަށް އެބައި 20 އަހަރުގެ މާސްޓަ ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް. އެ ރައީސްގެ ތަސައްވަރެއް. އެކަން ވެސް އެބަ ހަމަ ބާރު ސްޕީޑުގަ ކުރިއަށްދޭ. 20 އަހަރުގެ ތަސައްވަރުގެ ތެރޭގަ ހަމަ ގައިމުވެސް އަންނާނެ. ނޮޓް އޮންލީ އިންފްރާސްޓްރަކްޗާ، އޭގެ ތެރޭގަ އަންނާނެ ހަމަ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާ އެ ވެސް އިންކްލޫޑް ވެގެން. ދިވެހިރާއްޖޭގެ ހިއްކޭ އެންމެ ބޮޑު ލޭންޑް އެއީ ރަސްމާލެ. ރަސްމާލޭގެ 50% ހިއްކުން އިރުގަ އެއީ ހުޅުމާލޭގެ ފޭސް އެކެއް ދެއަކަށް ވަރަށް ބޮޑު ޖާގައެއް. އަދި 50% އޮތީ. މި އެތަނަކީ ވެސް ލޯ ކާބަން ވަރަށް މި އިންކްލޫސިވް ޑިޖިޓަލް ކަނެކްޓިވިޓީއެއް އޮންނަ ތަނެއް ގޮތުގަ ރައީސް ތަސައްވަރު ކުރައްވާ އެ މަގުން މަސައްކަތް ކުރައްވަމުން މި ގެންދަނީ. އިނގޭތޯ މިހެން އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ތި ސުވާލަށް، ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ. ޖަވާބު ދެވިދާނެ. ޕީއެސްއެމް. އަޅުގަނޑު ޝިފްނާ ޕީއެސްއެމް. ދެން މި މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް ވަޒީރުގެ ވާހަކަފުޅުގަ އަލިއަޅުވާލައްވައިފި. ދެން ޗައިނާ ރާއްޖެ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާ އަމަލުކުރަން ފެށިތާ މިހާރު މި އެއް އަހަރަށްވުރެ ގިނަ ދުވަސް މިވަނީ ވެފަ. ކޮބާތޯ މިދިޔަ އެއް އަހަރުގެ ތެރޭގަ ވިޔަފާރިތަކަށް ކިހާ ބޮޑު ފައިދާއެއް ގޮތުގަތޯ މި ސިފަކުރާނީ؟ އަދި މީގެ ސަބަބުން ކިހާ ވިޔަފާރިއަކަށް ފައިދާ ކޮށްފިތޯ؟ ދެން އަނެއް އިތުރު ސުވާލެއް ވެސް އެބައޮތް. މަނިކުފާނަކީ މި ވަޒީރުކަމާ އަދި މަޖިލިސް މެމްބަރުކަން ވެސް ކުރައްވާފަވާ ބޭފުޅެއް. ދެން މި ރާއްޖޭގަ މި ނޫސްވެރިކަމުގެ މިނިވަންކަން ނެތްކަމަށް ބުނެ، ބައެއް ފަރާތްތަކުން އެބަ މި އަޑުއުފުލަމުން ގެންދޭ. ކޮބާތޯ ކިހާ ވަރަކަށް ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް ސަރުކާރުން ޖާގަ ދޭތޯ، މި ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަށް އެއްވެސް ވަރަކަށް ހުރަހެއް ނެތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ ފުރަތަމަ ފްރީ ޓްރޭޑް އެގްރިމަންޓުގެ ވާހަކަފުޅު ވިދާޅުވީ. ރާއްޖޭގެ ވިޔަފާރިވެރިން ބޭނުންވަނީ، ރާއްޖެ މުދާ އެތެރެކުރަން ވީހާ ލުއި ގޮތްތަކެއް. ރާއްޖޭގެ އެބަ ޓެކްސްތައް ނަގާ ހުރިހާ ބާވަތެއްގެ ވެސް. ދެން ހަމަ ލިޓަރަލީ ހުރިހާ ޓެކްސެއް ވެސް އެބަ ނަގާ ޖީއެސްޓީން ފެށިގެން ގޮސް. ވިޔަފާރި ކުރަން ފެށުނީމަ އޭގެން ނަފާ މި ހޯދަން ޖެހެނީ. އެހެން ވިޔަފާރިވެރިންނަށް ރާއްޖެއަކީ ވަށައިގެން ހަމަ ކަނޑު. ހަމަ އަސްލަށް ހަގީގަތަށް ބުނެފިއްޔާ ކޮންމެ ރަށެއްގެވެސް ވަށައިގެން ކަނޑު މިއޮތީ. ރާއްޖޭގެ ކެޕިޓަލް ސިޓީއަށް ގިނަ މުދާ މި އަންނަނީ. ދެން އިންޓަރނޭޝަނަލް ޕޯޓްސް މިހިރީ ކުޅުދުއްފުއްޓާ އައްޑޫގަ. އެތަންތަނަކަށް، 20 އަހަރު ވެގެން ދިޔައިރުގެ އަސްލުގަ ވިޔަފާރީގެ މޫވްމަންޓެއް ސަރުކާރުތަކުން ބޭނުންވި ވަރަކަށް ނެތް އުފެއްދިފައެއް. އިނގޭތޯ؟ އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް ސަރުކާރަކުން ވިޔަފާރި އުފައްދަން ބޭނުން ނުވެއެކޭ. އެހެންނަމަވެސް، ސަރުކާރުތަކުން ބޭނުންވި ވަރަކަށް ނެތް އައްޑޫ ކުޅުދުއްފުއްޓަށް މުދަލުގެ ޓްރޭޑެއް އުފެއްދިފަކާ، މެރިޓައިމް ޓްރޭޑެއް އުފެއްދިފަކާ ނެތް. އިނގޭތޯ؟ ކީއްވެގެންތޯ ނެތީ؟ ނެތީ އެ ރާއްޖެއަށް އިންވާޑް މި ޑިމާންޑެއް އޮތްވަރަކަށް ރާއްޖެއަށް މުދާ މި އަންނަނީ. ރާއްޖެއަށް މުދާ އަންނައިރުގަ ރާއްޖޭގެ ކޮންސަމްޕްޝަންއަށް ބަލައިފިކަމަށް ވަންޏާ، ރައްޔިތުން ބޭނުންވާ މުދަލާ، އޭގެ ތެރޭގަ ކާބޯތަކެއްޗާ، ކޮންސްޓްރަކްޝަން މުދަލާ، ދެން މި އިމާރާތްކުރުމަށް ރާއްޖޭގެ ތަރައްގީއަށް ބޭނުންވާ އެއްޗެހި މި ގެންނަނީ. ދެން މި އަންނަނީ ރާއްޖެއަށް އަންނަ ޓުއަރިސްޓުންގެ ޑިމާންޑަށް އިމްޕޯޓް ކުރާ އެއްޗެހި. އެއީ ގާތްގަނޑަކަށް މިހާރު އަހަރަކަށް ބަލައިފިކަމަށް ވަންޏާ 2.2 މިލިއަން ފަތުރުވެރިންގެ ޑިމާންޑަކަށް މި އަންނަނީ. އެންމެން ވެސް ހުރިހާ ސަރުކާރުތަކުން ވެސް އަބަދުވެސް މި ދައްކަނީ ރާއްޖެ އޮތް ލޮކޭޝަން ރަނގަޅޭ، ރާއްޖެ އޮތް ލޮކޭޝަންގެ ބޭނުން ހިފަން އެބަޖެހޭ. މި ވާހަކަ ދައްކަނީ އަބަދުވެސް. އެކަމަކު، މި ތަންފީޒު ކޮށްގެން ކަމެއް ކުރަން އުޅުނީމަތާ ކުރެވޭނެ. މިއަށް ދެބަސްވާނެ ބޭފުޅަކު އަޅުގަނޑު ކިޔަން ހުންނާނެ ހެންނެއް. ކަމެއް ފަށާފަ، ޓްރައި ކުރީމަތާ އެކަމެއް ކުރެވޭނެ. އެހެންވީމަ، މި 2018ގަ ސޮއިކުރެވިފައި އެފްޓީއޭ، ޗައިނާ މޯލްޑިވްސް އެފްޓީއޭ، ފްރީ ޓްރޭޑް އެގްރިމަންޓް، އަޅުގަނޑުމެންގެ ރައީސް، 2018އާ، 2013އާ ދޭތެރޭގެ ހައުސިން މިނިސްޓަރ އެމަނިކުފާނަކީ. އަޅުގަނޑަކީ އޭރުގެ އިކޮނޮމިކް މިނިސްޓަރު. މިހާރު އަޅުގަނޑުމެންގެ ސަރުކާރުގަ މި ރައީސް، އަޅުގަނޑުމެންގެ ރައީސް، އޭރުގެ ހައުސިން މިނިސްޓަރ މި ފަހުން ވެވަޑައިގަތީ ރައީސުލްޖުމްހޫރިއްޔާއަށް. އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ފިކުރަކީ މި ޕްރޮގްރެސިވް ޓްރޭޑެއް އުފެއްދުން ރާއްޖޭގަ. މި ވިޔަފާރިއެއް އުފެއްދުން. ކަންކަމުގެ ކުރިއެރުން. އިނގޭތޯ؟ އެއީ، އަނެއް، މި ސިނާއީ ގޮތުން ކުރިއަރާ ދިޔުން. އެއީ އަޅުގަނޑުމެންގެ ޕާޓީގެ ފިކުރަކީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މި ވެރިކަމަށް ވަޑައިގެންފަ އެމަނިކުފާނު ކެމްޕޭން ތެރޭގައި އެންމެ ބޮޑަށް ދައްކަވަމުން ގެންދެވީ ރާއްޖޭގެ އޭރު އޮތް އިކޮނޮމިކް ހާލަތު ބަދަލު ކުރައްވާނަމޭ. އާކަންކަން ކުރައްވާނަމޭ. ކޮންމެހެން ވަކި ކަމެއް ނިމެންދެ، ވަކި ކަމެއް ނުކޮށެއް ނުހުންނަވާނަމޭ. ފައްޓާނަމޭ. އެހެންވީމަ، ރަސްމާލެ ވާހަކަ ދެންމެ މި ދެއްކި އެ ވާހަކަ ބާއްވަމާ. އެފްޓީއޭ އެކްޓިވްވި. އަޅުގަނޑުމެންނާ ވާދަވެރި ފިކުރަކީ އެމްޑީޕީ. އެމްޑީޕީން އެފްޓީއޭ 2018ގަ ސޮއިކޮށްފަ އޮތް އޮތުން ވެސް ސަސްޕެންޑް ކޮށްފަ، 2019ން 2023އަށް އެފްޓީއޭ ބޭއްވި. އަމަލު ނުކޮށް. އެބޭފުޅުން ވޯޓެއް ވެސް ނުދެއްވާ އެފްޓީއޭއަކަށް. އަޅުގަނޑު ނުދަންނަވަން ގޯހެކޭ ރަނގަޅެކޭ. އެ އެބޭފުޅުންގެ ފިކުރު އެއީ. އެކަމަކު އެމްޑީޕީ ހިމެނޭ ގޮތަށް މި ބުނަނީ ރާއްޖެ ކުރިއަރަން ޖެހޭ. ރާއްޖޭގެ ޓްރޭޑް އުފެދެން ޖެހޭ. ރާއްޖޭގެ އޮތް ލޮކޭޝަން ރަނގަޅޭ. ލޮކޭޝަން ރަނގަޅިއްޔާ ކަމެއް ކޮށްގެންތާ އޭގެ ނަފާވެރިކަމެއް ލިބޭނެ. އެއީ އަޅުގަނޑުމެންގެ ބިލީފަކީ. އެހެންވީމަ އެފްޓީއޭ ތަންފީޒު ކުރީ. 5 އަހަރާ 7 އަހަރާ ތެރޭގަ އަޕް ޓު 95% މުދާ، ޗައިނާއިން އެތެރެކުރާ މުދާ ޒީރޯ ޑިއުޓީއަށް ދިޔަ މި ވާގޮތަކީ، މިހާރުވެސް ވަރަށް ގިނަ މުދާ ހުންނާނެ ޒީރޯ ޑިއުޓީއަށް ގޮސް. އިނގޭތޯ؟ ރާއްޖެއަކީ ފްރީ ޕޯޓަކަށް މިވަނީ. މުދާ އެތެރެވުމަށް ޖާގަ މި ލިބެނީ. އަޅުގަނޑުމެން ނެގޯޝިއޭޓް މި ކުރަނީ އިންޑިއާއާއެކުގަވެސް، އެފްޓީއޭއަކަށް. އަދި އެހެން މާކެޓްތަކަށް، މިސާލަކަށް ތުރުކީއާ އެއްކޮސް މިދިޔައީ ތާ ޕީޓީއޭއަކަށް، ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރިމަންޓަކަށް. އެއީ ސަރވިސް ސެކްޓާ ނުހިމެނޭތީ ޕީޓީއޭއަކަށް މިވަނީ. ޗައިނާއާ އެއްކޮށް މިދިޔައީ ސަރވިސްއާ ގުޑްސްއާ ވެސް ހިމެނޭ. އިންޑިއާއާ އެއްކޮށް މިދަނީ ސަރވިސްއާ ގުޑްސްއާ ވެސް ހިމެނޭ ގޮތަށް. ދާއިރުގަ ދުނިޔޭގެ އެންމެ ބޮޑު ދެ މާކެޓަކީ އެއީ ޗައިނާއާ އިންޑިއާ. އަޅުގަނޑުމެންގެ ނެއިބަސް. އެހެންވީމަ، އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދެ ކަނޑުއޮޅި އެއީ 0 ޑިގްރީ ޗެނަލްއާ، 8 ޑިގްރީ ޗެނަލްއާ ހުރަސްކޮށް މުދާ ދަތުރު ކުރާ ކަމަށް ވަންޏާ، އެ މުދާ މިތާ ބަހައްޓައިގެން ކުރެވޭނެ ކަމެއް ސީ ޓު އެއާ ކާގޯ ކަމަށް ވިޔަސް، އެއާ ޓު ސީ ކާގޯ ކަމަށް ވިޔަސް، ޓްރާންސިޓް ކާގޯ ކަމަށް ވިޔަސް، ޓްރާންސްޝިޕްމަންޓް ކަމަށް ވިޔަސް، ރާއްޖޭގެ އާބާދީއަށް ނިސްބަތްކޮށްގެން މިކަމަށް ގޮތެއް ނިންމޭނެ ކަމަށް ބަލައިގެން ތިބެގެންނެއް އަޅުގަނޑު ކިޔަން އެކަމެއް ވާނެހެންނެއް. އެހެންވީމަ، ކަންތައްތަކެއް ފަހިކުރުމުގެ ގޮތުން އެފްޓީއޭ ގާއިމް ކުރީ. އެ ޒީރޯ ޑިއުޓީ ވެއްޖެ ރާއްޖެ މުދާ ގެނައުމުގެ ބެރިއާއެއް ނެތް. ދެން އޮތީ ނޮން ޓެރިފް ބެރިއާސް. އެއީ ޑިއުޓީ ނޫން އެހެން ބެރިއާސްތައް ވެސް ހުރޭ. ބައިވަރު ހުރޭ. ގިނަ އަދަދަކަށް ހުރޭ. އެކަން އެނގޭނެ މިހާރު ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުގައި ހިނގާ ޓްރޭޑް ވޯތަކަށް ބަލައިފިއްޔާ. އަޅުގަނޑުމެންނާ އެފްޓީއޭ އަޅުގަނޑުމެންގެ ޕާޓްނަރަކާ އެއްކޮށް ނުހުންނާނެ ނޮން ޓެރިފް ބެރިއާސްތަކެއް. މި އޯވަކަމް ނުކުރެވޭ ވަރުގެ އެއްވެސް އުނދަގުލެއް. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ 296 ބާވަތުގެ ސީފުޑް ވެސް މިހާރު ވެސް ދިވެހިރާއްޖޭން ދާކަމަށް ވަންޏާ ޒީރޯ ޑިއުޓީ، އެ ޑިއުޓީ ނޮން ޓެރިފް، އެމީހުންގެ އެކި ހެލްތް މިންގަނޑާ، މި ކަސްޓަމް މިންގަނޑާ ހުރިހާ އެއްޗެއް ބެއްޔަސް، އެހެން ހުރިހާ ގައުމަކުން ދާ އެއްޗިއްސަށްވުރެ ރާއްޖެއަށް ލުއިވާނެ. އެހެން އެއްވެސް ކަހަލަ އިޝޫއެއް ނެތް. ރާއްޖޭން އެބަ އެކްސްޕޯޓް އިތުރުވޭ، ޗައިނާއަށް ކުރާ އެކްސްޕޯޓް. އަދި ރާއްޖެ މި އިމްޕޯޓް ކުރާ މުދާ މީގެ ކުރިން ގެނަ މާކެޓްތަކުން އެބަ ޝިފްޓްވޭ އެފްޓީއޭ ޕާޓްނަރުންނާ ދިމާލަށް، މާނައަކީ ޗައިނާއާ ދިމާލަށް. އެހެން އޭގެ މާނައަކީ ވިޔަފާރިވެރިންނަށް ލުޔެއް ލިބޭތީ އެ ދިމާލަށް ޝިފްޓް އެވަނީ، މާކެޓް ޝިފްޓެއް އެ އަންނަނީ. އެހެންވީމަ، އޭގެން ފައިދާ ލިބޭ، އާދެ، އޭގެން ފައިދާ އެބަ ލިބޭ. އެއީ އެއް ވާހަކަޔަކީ. ދެން އަނެއް ވާހަކަޔަކީ ނޫސްވެރިންގެ މިނިވަންކަމުގެ ވާހަކަ. ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އެބައޮތް ނޫސްވެރިކަމުގެ މިނިވަންކަން. ބޭނުން ވާހަކައެއް، ބޭނުން އެއްޗެއް ނޫސްތަކުގަ ހަމަ އެބަ ލިޔުއްވާ، އެބަ ވިދާޅުވޭ. އެކަމަކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޒިންމާދާރު ވާހަކަ ނޫސްތަކުގަ ލިޔެވެން ވާނީ. އޭގެ މި ކޮންމެ މީހެއްގެ ހައްގެއް އޮންނަ ކަން ހަމަ އެ ލިޔުއްވާ ހަބަރެއް ގެނެސްދޭ ފަރާތުގެ ހައްގު އޮންނަ މިންވަރަށް، އެ ނޫހެއްގެ ހައްގު އޮންނަ މިންވަރަށް، އެ ނިސްބަތްވާ މީހެއްގެ ހައްގެއް އޮންނަން ވާނެ. މިސާލަކަށް، ރައީސުލްޖުމްހޫރިއްޔާއަށް އަމާޒުކޮށް، އެމަނިކުފާނުގެ އާއިލާއަށް އަމާޒުކޮށް، މި އަދަދު ނޫހުން އަދި އެފަދަ ބައެއް ނޫސްތަކުން އެ ނަން ނޭނގޭ ގޮތަށް މި ލިޔާ މީހެއް ނޭނގޭ ގޮތަށް، ބޭފުޅެއް ނޭނގޭ ގޮތަށް އެ ދައްކާ ވާހަކަ އަޅުގަނޑު ކުށްވެރި ކުރަން. އަޅުގަނޑު ކައިރި ތި ސުވާލު އެއްސެވީމަ އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެ މިންގަނޑަށް ރާއްޖޭގެ ނޫސްވެރިން ވެއްޓެން ޖެހޭނެ ކަމަކަށް. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އަޅުގަނޑު ވެސް އެ މިންގަނޑަށް ވެއްޓެން ޖެހޭނެ ކަމަކަށް. އަނެއް މީހާޔާ ދިމާލަށް އެއްޗެއް ބުނާއިރުގަ އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމުން، މުސްލިމް ގައުމެއް، މިނިވަންކަމާ އެކުގައި އަޅުގަނޑުމެން މި އިޙްތިރާމް ހޯދަން ވެސް އެނގެން ޖެހޭނެ، އިޙްތިރާމް މި ދޭން ވެސް އެނގެން ޖެހޭނެ. އެ އުނިކަން އަޅުގަނޑުގެ ގައިގަ ހުރިއްޔާ، އަޅުގަނޑު ވެސް ޖެހޭނެ އެކަން ރަނގަޅު ކުރަން. އެކަމު މައްސަލަތަކާ މެދުގަ ވާހަކަ ދެއްކޭނެ ނޫންތޯ؟ އެއީ އިޖްތިމާޢީ މައްސަލައެއްވިޔަސް، އިޤްތިޞާދީ މައްސަލައެއްވިޔަސް، އުމްރާނީ ގޮތުން އަންނަ އުނދަގުލެއްކަމުގަ ވިޔަސް، ޖުމްލަ މައްސަލައެއްކަމުގަ ވިޔަސް، އެ މައްސަލަ އެޑްރެސް ކުރެވޭނެ ޖާގަ އެ މިނިވަންކަން އެބަ އޮތް. ދުނިޔޭގެ ކޮން ގައުމެއްގަތޯ މި ފިލާ ތިބެގެން އަނެއް މީހާގެ އަބުރު ކަތިލަން ޖާގަ ލިބެނީ؟ އެ ނެޓްވޯކެއް ވެސް ބްލޮކް ކުރޭ. މިސާލަކަށް ރާއްޖޭގެ ވެސް އެބަހުރި. ހަމަ ކޮންމެސް، މި އަޅުން މި ނަން ބުންޏަސް ގޯސްކަންނޭނގެ ވާނީ. ހަމަ ނެޓްވޯކެއް ކިޔާ ހަމަ އަނެއް މީހާގެ އަބުރު، އެމީހާގެ ދަރިފުޅުގެ ދުވަސް ވެސް ދުއްވާލާ އެބަ. އަޅުގަނޑުގެ ދަރިފުޅަކާ ދިމާލަށް ވެސް އުމުރުން އެންމެ 5 އަހަރު ނުވޭ އަދި. ހަދާފި މިދަންނަވާ ފިލާ ތިބެގެން އެ ވާހަކަ ދައްކާ މީހުން ހަދާ ދެން ހަމަ އެ ކުއްޖާ ނުވެސް ވިސްނޭ އުމުރެއްގެ ކުއްޖެއް. މުޅި އޭނަ ދިޔަ ސްކޫލުގަ މުޅި ސަބްޖެކްޓަށް އޭނަ ހަދާލާފި. ކޮބާތޯ އޭނަގެ ހައްގު؟ ރައީސުލްޖުމްހޫރިއްޔާގެ ބޭފުޅުންނާ ދިމާލަށް. ކޮބާތޯ އެ ތުއްތު ކުދިންގެ ހައްގު؟ ރައީސްގެ ޒާތުފުޅަށް މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާއަކީ ހަމަ އާއްމު ފަރުދެއް، އާއްމު ރައްޔިތެއް. އެކަމަކު، ރާއްޖޭގަ ދުނިޔޭގަ އުސޫލު އޮންނަ ގޮތުން ކޮންމެ މުޖްތަމައެއްގެ ވެސް ވެރިޔަކު ހުންނަން ޖެހޭ. އެއީ ދުނިޔެ ދައްކާފައި ހަގީގަތް. އެހެންވީމަ، އެ ހަގީގަތާ އެއްކޮށް މިއަދު ރާއްޖޭގެ ޑިމޮކްރަސީގަ ވެރިޔަކަށް އިންތިހާބް މިވަނީ ރައްޔިތުންގެ މެޖޯރިޓީން އިންތިހާބް ކުރާ ވެރި މީހާ. އެ ހައްގު އެބައޮތޭ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް. އެމަނިކުފާނުގެ އިންތިހާބީ ކާމިޔާބީއަކީ އަޅުގަނޑުމެންގެ ޕާޓީގަ އެންމެ ޑިމޮކްރެޓިކްކޮށް ދިޔަ އެއް ޕްރޮސެސުން ކާމިޔާބު ކުރައްވާފައި ލީޑަރަކަށް. އެއީ ޕީޕަލްސް ނެޝަނަލް ކޮންގްރެސް، އޭރުގަ ޕީޕީއެމް ޕީއެންސީ. އަޅުގަނޑުމެން ވާދަވެރިންގެ ގޮތުގަ ތިބިއިރުގަ ކުރި މަސައްކަތްތަކާ، އަދި ވެރިކަމަށް އައިސް މި ކުރި މަސައްކަތްތަކާ އެކުގަ، މި ރާއްޖޭގެ ރައްޔިތުން ގަބޫލު ކުރެއްވީ، ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް އިތުބާރު ކުރައްވާ އެމަނިކުފާނަށް ފުރުސަތު ދެއްވި. ހުރިހާ ވެރިން، އެމަނިކުފާނަށް ވޯޓު ދެއްވި މީހުންނާ، ވޯޓު ނުދޭ މީހުންނާ، ނޫސްވެރިންގެ ވެސް ވެރި މީހަކީ މި ދައުލަތުގެ ވެރިޔާއެއް ގޮތުގަ އެހެރީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު. އެހެންވީމަ، އެމަނިކުފާނަށް މުހާތަބުކޮށް ސުވާލެއް ކުރެވޭނެ ޖާގަ އެބަ އޮތޭ، ހަމަ ކޮންމެ ސުވާލެއް ވެސް ކުރަމުންނޭ ގެންދަނީ. އެކަމު، އެ ސުވާލަކަށް ޖަވާބު ދެއްވީމަ، ދެން އޭގަ މިސާލަކަށް މައްސަލައެއް އޮތީ، ނުވަތަ މި އެ ރައްދުވި، އެ ޖަވާބު ލިބުނު ބޭފުޅުންގެ ތެރޭގަ މިސާލަކަށް އޭގަ ކަމެއް އޮތީ. އެކަން ބަލާނެ ގޮތްތައް ވެސް އެބަހުރި ދިވެހިރާއްޖޭގެ މިނިވަން މުއައްސަސާތަކާ، ހުރިހާ އޭޖެންސީތަކެއް އެބަހުރި. އޭގެ ބަދަލުގަ މަގުމަތީގަ މި އިމެއް މިނެއް ނެތި، އަޚުލާގީ މިންގަނޑެއް ނެތި، މި އަބުރު ކަތިލެވޭ ހިސާބަށް ކަންކަން ގޮސް، އާއިލާއެއް މަގުމައްޗަށް ނުކުމެ އުޅެން ދަތިވާވަރަށް ކަންތައްތައް ގެންދިޔުމަކީ މިނިވަންކަން ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭހެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިއޮތީ ކިހާ ހިސާބެއްގަތޯ. އެހެންވެ، ތަރައްގީގެ އެއްބައި ހަމަ މި ނޫސްވެރިކަމަކީ ވެސް. އަދި ކޮންމެ ހިޔާލު ފާޅުކުރުމުގެ ޕްލެޓްފޯމަކީ ވެސް. ތި ސުވާލު އެއްސެވީމަ އަޅުގަނޑު މިހެން މި ދެންނެވީ. އިނގޭތޯ؟ އަޅުގަނޑު ކުށްވެރި ކުރަން، ބައެއް ޕްރޮޓެސްޓުތަކުގަ، މި ބައެއް ރެލީތަކުގަ އަޚްލާގީ މިންގަނޑު ގެންގުޅޭ ގޮތް. އެ ސިޔާސީ ޕާޓީއެއްކަމަށް ވަންޏާ، އެ ސިޔާސީ ޕާޓީއެއްގެ ވެރިން އެބަ ޖެހޭ ކަންނޭނގެ އަމިއްލަ ނަފްސަށް ރިފްލެކްޓް ކޮށްލަން. އެހެން ބަޔަކު ނުކުމެ އެބޭފުޅުންނާ ދިމާލަށް އެ މިންގަނޑު ވަޒަން ކުރާ ކަމަށް ވަންޏާ ހަމަ ހާދަހާ ގޯސް ކަންކަން ދެއްކިދާނެ. އަޅުގަނޑު ހީވަނީ ރަނގަޅު ގޮތެއް ނޫން އެއީކީ. ދެން ސުވާލަކީ މިނިވަންކަން އެބައޮތް؟ އާދެ، މިނިވަންކަން އެބައޮތް. ވަރަށް ބޮޑަށް އެބައޮތް ރާއްޖޭގަ. ރާއްޖެއަށްވުރެ ގިނައިން ހަމަ މި އޭޝިއާގެ ވެސް މަދުވާނެ ކަންނޭނގެ މިހާރު. އެކި އެކި އޮންލައިންތައް ބައްލަވާ މި ނިއުސް ކޮންފަރެންސްގެ ވެސް ތިބޭ ބައިވަރު ބޭފުޅުން. ކިހާ ބައިވަރު ބޭފުޅުންތޯ؟ އެހެންވީމަ ހަމަ ބޭނުން ވާހަކައެއް ލިޔެވޭނެ. އެކަމު މިންގަނޑެއް ތެރޭގަ ދެއްތޯ އެކަން ގެންގުޅެން ވާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް މިނިސްޓަރ. ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. މިނިސްޓަރ ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުގެ ސުވާލު މިއޮތީ ބޮޑަށް މި ޓްރާންސްޕޯޓާ ދިމާލަށް، މި މާލެ ޓެކްސީ ލައިނާ ދިމާލަށް. އެކަމް އޭގެ ކުރިން އަޅުގަނޑުގެ ހަމަ ފުރަތަމަ ސުވާލަކީ މި އަނެއް މެދުއިރުމަތީ ހަނގުރާމަޔާ ގުޅިގެން މި ތެލަށް އައި ބަދަލުގެ ސަބަބުން މި މިނިސްޓްރީން އެއްވެސް ވަރަކަށް އެބަ ވިސްނަވަންތޯ ޓެކްސީގެ އަގުތައް މުރާޖާ ކުރުމަށް؟ ދެން ހަމަ އަނެއްކާ މި ބީދައިން ހަމަ އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވާ އެއްކަމަކީ މި ކުރީ ސަރުކާރުން ފެށިގެން ވެސް ހަމަ ޓެކްސީ ޑްރައިވަރުން ދައްކަމުން ގެންދާ ވާހަކައެއް މި ޓެކްސީ މީޓަރުތައް ހަރުކުރާ ވާހަކަ. ކީއްވެގެންތޯ ޓެކްސީ މީޓަރުތައް ހަރުކުރުން ލަސްވެގެން މިދަނީ؟ އަޅުގަނޑު ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލަކީ؟ ދެވަނަ ސުވާލު އަޅުގަނޑު ކުރެވިދާނެ މިނިސްޓަރ ޖަވާބު ދެއްވީމަ ފަސޭހަވާނެ ކަންނޭނގެ ދެއްތޯ؟ އަޅުގަނޑު ފުރަތަމަ ސުވާލަށް ޖަވާބު އަރުވާނަން ދެވަނަ ސުވާލު ވެސް ކުރެއްވީމަ. ކުރިއަށް ވަޑައިގަންނަވާ. މިހާރު ދެވަނަ ސުވާލު މި މާލެ ޓެކްސީ ލައިންގެ މި ނަން ދިންއިރުގަ އަމިއްލަ ފަރާތަކުން މި ފާހަގަކޮށްފައި ނުކުތާއެއް އެބަ އެ ފަރާތުން މި ރަޖިސްޓްރީކޮށްފައި ބިޒްނަސްއަކަސް މި ކިޔަނީ މާލެ ޓެކްސީ. ދެން އެހެންވީއިރުގަ މި މާލެ ޓެކްސީ މި ނަން ދިންއިރުގަ އެއްވެސް ވަރަކަށް ބަލާފަތޯ ދެން ނަން ދީފަ މިއޮތީ؟ ދެން ފާހަގަކޮށްލަން އެބަޖެހޭ މި ޓެކްސީ ތަކުގަވެސް މި ވަކި ގައިޑްލައިނެއް އޮންނަކަން ދެއްތޯ. މި ހަމަ މި ފެންނަނީތާ ދެއްތޯ ޓެކްސީތަކުގަ މި ޓެކްސީ ބޯޑް ހަރުކޮށްފަ އޮންނަތަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މާލެ ޓެކްސީ މި އެ ޓެކްސީ ކާރުތަކުގަ މި ޓެކްސީ ބޯޑު މިހެން އެކަ ދިއްލޭ ބޯޑު ހަރުކޮށްފަ ނުހުންނަކަން ފާހަގަވޭ. އެހެންމަ މި އެއްވެސް ވަރަކަށް މި ގައިޑްލައިނާ އެއްގޮތަށް ނޫންކަން މި ޓެކްސީ ލައިން މި އޮޕަރޭޓް ކުރާ ކަމަށް ގަބޫލު ކުރަމުތޯ؟ އާދެ، ވަރަށް، ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ސުވާލުތަކެއް ތި ކުރެއްވީ. މި 8 މިނެޓު ބާކީ އޮތީ. އެންމެ ރަނގަޅުތޯ މި ސުވާލަށް ޖަވާބު އަރުވާފަ އަދި؟ އޯކޭ ދެއްތޯ؟ މި ޓެކްސީގެ އަގުތަކާ ބެހޭގޮތުން މިހާރު މިސާލަކަށް ދުނިޔޭގެ ތެލަށް އައިސްގެން އުޅޭ ހަމަ ދިމާވެފަ އޮތް އަގުބޮޑުވުމާއި އެކުގަ ޓެކްސީގެ އަގުތަކަށްވެސް ބަދަލު ގެނައުމަށްޓަކާ ޓެކްސީ ޑްރައިވަރުން ބޭނުންވާ ކަމަށް އަޅުގަނޑަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ މެންޑޭޓް ހަވާލުވިއިރުގަވެސް، މި އޭރުގަ ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ތިއްބެވި ބޭފުޅުން ވިދާޅުވެފަ އެބަ އޮތް. އެ ބޭފުޅުންގެ ފަރާތްޕުޅުން އެ ސިޓީތައް އެބަ ހުއްޓޭ އައިއްސަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އެ ބޭފުޅުންނަށް ދަންނަވާފަ އޮންނާނެ ޓެކްސީ ޑްރައިވަރުން ފަރާތުން ސިޓީ އައިސް ހުރިއްޔާ އަޅުގަނޑު ބޭނުމޭ ބަލަން. އިނގޭތޯ؟ އަދި ބަލާފަ ސަރުކާރުގެ ކެބިނެޓް ލެވަލްގެ އެ ވާހަކަތައް ދައްކައިގެން އަދި އިތުރަށް ކުރަންޖެހޭ ކޮންސަލްޓޭޝަން ގެންދަންޖެހޭ ފަރާތްތަކުގެ ތެރޭގަ އެބޭފުޅުން ވެސް ހިމެނޭނެ. ޓެކްސީ ޑްރައިވަރުންނާ ޓެކްސީ ހިދުމަތްދޭ ސެންޓަރުތަކާ އަދި ސަރުކާރު ކަމާބެހޭ އިދާރާތަކާ. އެހެންވީމަ އަޅުގަނޑު އެބޭފުޅުންނާ އެއްކޮށް ކޮންސަލްޓޭޝަން ގެންދާނަން. މި މިނިސްޓްރީއާ ދެ މިނިސްޓްރީ އެއްކޮށްލުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޓްރާންސްޕޯޓް ސެކްޓަރ ހާއްސަކޮށް މި ޓްރޭޑާ އެއްކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ، އެ އެފިޝަންސީ ގެނައުން. އިނގޭތޯ އިކޮނޮމިކް މިނިސްޓްރީގެ ހިދުމަތްތައް ވަރަށް ބޮޑަށް އޮންލައިން ކުރެވިފައި، ވަރަށް ބޮޑަށް ހިދުމަތްތަކާ ދޭތެރޭގަ ރައްޔިތުން ހަމަ ގައިމުވެސް އަޅުގަނޑު ނުދަންނަވަން ޝަކުވާ ނޫޅޭނެއެކޭ. އެހެން ނަމަވެސް، އިފް ޔޫ ކޮމްޕެއާ، ހަމަ ފުދޭވަރެއްގެ ރަނގަޅު ހިދުމަތްތަކެއް އިކޮނޮމިކް މިނިސްޓްރީން ދޭނެ މި ޒަމާނާ ގުޅޭ. އިނގޭތޯ މި އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ ޓީމުގެ، އިކޮނޮމިކް މިނިސްޓްރީ ޓީމުގެ މަގްސަދަކީ، މަސައްކަތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަން، އެ ޓްރާންސްޕޯޓް އިކޮނޮމިކާ އެއްކޮށްލީމަ އެ އަންނަ ސަރވިސް އެފިޝަންސީ ވަރަށް ބޮޑަށް ދިނުން. މިސާލަކަށް، މިވަގުތު ކާރެއް ހަތަރު ފުރޮޅު ވެހިކަލްއެއް، ރެޖިސްޓްރީ ކުރަން، ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް ހުށައަޅައިފިއްޔާ، ހުށައަޅާ ވަގުތުން ފެށިގެން އެ ހިނގާ ސަރވިސް ސީކުއެންސް، ބެކް އެންޑުގަ ހިނގާ ސަރވިސް ސީކުއެންސާ އެއްކޮށް އަޅުގަނޑު ބަލާލީ ހަމަ ރެންޑަމްކޮށް. ބަލާލިއިރު 19 ދުވަހާ 20 ދުވަސް އެބަ ނަގާ އެންމެ ރަނގަޅު ހާލަތެއްގަ އެކަން ކުރަން ވެސް. އެއީ ދެން އެންމެ ގޯސްވެގެން ދަންޏާ 2 މަސް، 3 މަސް ނަގާއިރު އާންމު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ތަކުލީފަކަށް ވާނެ، އުނދަގުލަކަށް ވާނެ އެކަން. އެހެންވެ ރައީސް ބޭނުންފުޅެއް ނުވޭ އެގޮތަށް އެކަން ބާއްވަވާކަށް. މާނަޔަކީ އެއަށްވުރެ ލުއި ގޮތްތައް ހައްދަވަން ބޭނުންފުޅުވަނީ. އިނގޭތޯ؟ މި ކޮންމެ ގޮތަކަސް ހަތަރު ފުރޮޅު އަޅުގަނޑު މި ޕެޓްރޯލްގެ ވާހަކައިން ފެށީ. އެހެން ނަމަވެސް އެއާ ގުޅޭ ވާހަކައެއް ދެންނެވުނީމަ، އެ ވެހިކަލް ގެންނަނީ ގެނެވޭތި. އެކަމު ގެނައިމަ ދެން އޭތި ރަޖިސްޓްރީ ނުވެވެސް އޮވެގެނެއް ނުވާނެ. އިނގޭތޯ؟ ކޮންމެސް ގޮތެއް ހޯދަ ދޭންޖެހޭނެ، އެއީ ސަރުކާރުން ކުރަންޖެހޭނެ ކަމެއް. އެހެންވީމަ، އެ މަސައްކަތްތަކުގަ ރައްޔިތުންނަށް ދަތިވާނެ ގޮތްތަކެއް ހެދުމަކީ ރައީސް ބޭނުންފުޅުވާ ގޮތެއް ނޫން. ދެން އަޅުގަނޑު ހަވާލުވެފަ ކުއްލިއަކަށް މި މައުޟޫގަ ވާހަކަ ދައްކަން ފަށައިފިއްޔާ އެހާ ރަނގަޅެއް ނުވާނެ. އަޅުގަނޑު ޖެހޭނެ ކޮންމެ މައުޟޫއެއް ވަކިން ބަލައިގެން ގެންދަން. އިނގޭތޯ؟ ދެން ވިދާޅުވި މީޓަރުތައް، މިސާލަކަށް ޓެކްސީ މީޓަރު ހަރުކުރުން ނުވަތަ ޓެކްސީތަކުގަ ހުންނަންޖެހޭ ސްޓޭންޑަޑް ހުރުން. ހުންނަން ޖެހޭނެ ޓެކްސީގެ ސްޓޭންޑަޑެއް. ޓެކްސީގެ މީޓަރު ވެސް ހުންނަން ޖެހޭ އެއްޗެއް ކަމަށް ސަރުކާރުން ނިންމަވާފަ އޮތިއްޔާ އޮންނާނީ އެ ޓެކްސީ ސެންޓަރުތަކާ ވެސް ވާހަކަ ދެކެވިގެން ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އިނގޭތޯ؟ އެހެންވީމަ، ހުންނަން ޖެހޭ އެއްޗެއް ކަމަށް ވަންޏާ ހުންނަން ވާނެ އުސޫލު، އެ ގަވާއިދެއްގަ އެކަން އެގޮތަށް ލިޔެވިފަ އޮވެއްޖިއްޔާ. އެއީ ނުބެހެއްޓޭނެ އެއްޗެއް ކަމަށް ވަންޏާ ގަވާއިދުން އުނިކޮށްފިންޏާ ނުބަހައްޓަމާ. އިނގޭތޯ؟ އެކަމު ބަހައްޓަން ޖެހެންޏާ ބަހައްޓަން ވާނެ. އޭރުންތާ އެނގޭނެ އެ ބޭނުންކުރާ ރައްޔިތުންނަށް ވެސް އޭގެ ހުންނަ ސްޓޭންޑަޑް. އަޅުގަނޑު ދެކުނީ މީގެ ދެ ދުވަހެއް ކުރިން، ސޯޝަލް މީޑިއާގަ ހަމަ މި ޓެކްސީއެއްގެ މި ކޮލިޓީއޭ ކިޔާފަ މީހަކު ޕޯސްޓް ކޮށްފައި، މި ޕޯސްޓެއް. އިނގޭތޯ؟ އޭގެ އިނީ ހަލާކުވެފައި ސީޓެއް އިނީ މިސާލަކަށް. އެކަމު އެއަކުން ނުބުނޭ ކޮން ޓެކްސީ ނަންބަރެއްކަމެއް، ކޮން ބޭފުޅެއްކަމެއް. އެނގުންނަމަ އަޅުގަނޑުމެން އެފަރާތަކާއި ހަމަ ރީޗް އައުޓް ވާނަން. މަސައްކަތް ކުރަން ބޭނުން. އޭގެ ހުރެދާނެ ޓެކްސީ ޑްރައިވަރު ދައްކަވާނެ ވާހަކަތަކެއްވެސް ހުންނާނެތާ. މިސާލަކަށް އޭނައަށް ލިބޭ އާމްދަނީއާ އެކި ވާހަކަތައް ހުންނާނެ. އަދި އެގޮތުން މި އެ މައްސަލަ ގެނައި ފަރާތުގެ ކޮންސާންއަކީ ދިވެހިރާއްޖޭގަ މި ވަރަށް ރަނގަޅު ހިދުމަތްތަކެއް ދެމުން އައި ކަމެކޭ މި ކަމަކީ. ކުއްލިއަކަށް މިހާ ދަށުދަރަޖައަކަށް މި ދާން ޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ އިނގޭތޯ އެއީ ސުވާލަކީ. އެ ޕޮއިންޓަކީ މީގެ ހުރިހާ ފަރާތްތަކެއް ވާހަކަ ދައްކައިގެން މިސާލަކަށް ޓެކްސީގެ ނަންބަރު އިންނަން ޖެހޭ މި މަތީގަ ތިވިދާޅުވާ އެހެން ސައިން ބޯޑް އިންނައިރުގަ އޮކިއުޕައި ވީމަ މި ރަތްކުލަ ނުވަތަ މި ފްރީކޮށް އިންނަންޏާ ގްރީން ކުލައިގެ މި އިންނަން ޖެހޭ. އެ ވާންޖެހޭ ކަމެއް ވާންޖެހޭނެ ގަވާއިދުގެ އެކަން އޮވެއްޖެ. އެހެންވީމަ، ހުރިހާ ފަރާތެއް ވާހަކަ ދައްކައިގެން ތިކަން ރަނގަޅު ކުރަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުން. އަޅުގަނޑުމެން ގަސްތު ކޮށްގެން މިއުޅެނީ ހަމަ ހުރިހާ ފަރާތްތަކެއްގެ އަޑު އަހައިގެން، ޓްރާންސްޕޯޓުގެ ނޭޝަނަލް މި ލެވަލްއެއްގަ އަތޮޅުތަކާ ރަށްތަކުން ފެށިގެން ގްރޭޓާ މާލެ ހާއްސަ ގޮތެއްގަ ސިޓީތައް އާއްމު ގޮތެއްގަ ހިމެނޭ ގޮތުން ވަރަށް ބޮޑަށް ކޮންސަލްޓް ކުރެވިގެން ހަމަ މި ދެފަރާތުން އަންނަ މައްސަލަޔަށް ހުށައަޅަން ބޭނުންވާ ސޮލިއުޝަން ވެސް ގެންނަ އަޅުގަނޑު ދައުވަތު އަރުވަން މީޑިއާއަށް ވެސް. އަޅުގަނޑާ ހަމަޔަށް ގެނެސްދެއްވާ މި ޓްރާންސްޕޯޓް ސެކްޓާގެ ތިބޭފުޅުން އެއްޕުޅަށް އަންނަ މައްސަލަތަކާ އެ މައްސަލަތަކަށް ތިބޭފުޅުންނަށް ވިސްނޭ ހައްލު ދިއުއްވައިގެން. އަޅުގަނޑުމެން އެބަ ބައްދަލުކުރަންތާ ހަފްތާއަކަށް އެއްފަހަރު. ހަމަ ކޮންމެ ހަފްތާއަކު އަޅުގަނޑު ވެސް އެ ވާހަކަ ދައްކާނެ. ދައްކައިގެން މީގެ ހައްލުތަކެއް ހޯދާނެ. އެހެން އެގޮތުން ދެން ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ޝަކުވާ އެބައާދޭ ހުރިހާ ކަންމައްޗެއްގެ ޕާކް ކޮށްފަ މަގުތައް ވެސް ކޮންޖެސްޓް ވެފަ ހުރި މަގެއްގަ މި އެމްބިއުލާންސް ވެސް ދުއްވެން ނެތޭ މިހާރު، މި ގޯޅިއެއް ވެސް އެޅެން ނެތޭ، މި ހުރިހާ ޝަކުވާތަކެއް އެބައާދޭ. އަޅުގަނޑުގެ ޕޮއިންޓަކީ މިކަމާ ގުޅުން ހުރި ހުރިހާ ފަރާތްތަކެއް އިށީނދެގެން މައްސަލަ ހައްލު ކުރަން ޖެހޭ. އިނގޭތޯ؟ ދެން ޓެކްސީ ނަފާގެ ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑަށް ހަމަ އޮންލައިންކޮށް އޯޕަން ލެޓާއެއް އައިކަމަށް އަޅުގަނޑު އޮންލައިންކޮށް އޯޕަން ލެޓާއަށް ޖަވާބު ދިނިން. ހަމަ އެކަން ބަލާދޭނަމޭ. އޭގެ އެބަހުރި މި އޭރުގެ ސަރުކާރު މި ކުރަން ނުޖެހޭ ކަންތައްތަކެއް ކޮށްފަ. އިނގޭތޯ؟ ކުރަން ނުޖެހޭ ކަންތައްތަކެއް ކޮށްފަ އެބަހުރި އަޅުގަނޑު ދެންނެވީ އިންސާފުވެރިކަމާއެކު އެކަން ބަލާދޭށޭ. އިނގޭތޯ؟ އެހެންވީމަ، އޭގެ ވިކްޓިމްއަކަށް ޓެކްސީ ނަފާގެ ކާރު ހޯއްދެވި ފަރާތްތައް ސަރުކާރުން ލޯނު ދިނީ. އެއީ އޭރުގެ އެސްއެމްއީ ބޭންކުން ލޯނު ދިނީ. މިހާރު އެސްއެމްއީ ޑިޖިޓަލް ލޯނު ދިން އިރުގަ ސަރުކާރުން ދޫކުރާ ލޯނެއްގަ މި ސަރުކާރުން ލޯނު ދިނީ މޭގެ މާނައަކީ ކާރު ގެނެވޭނެ. ގެންނައިރުގަ މިސާލަކަށް ފަހުން އަންނަ ގަވާއިދަކުން ގަރާޖެއް އިންނަން ލާޒިމް ކޮށްފި ކަމަށް ވަންޏާ، އެއީ އަޅުގަނޑަށް ހީވަނީ އެންމެ އެކަށީގެންވާ ރަނގަޅު ގޮތަކަށް ނުވެދާނެ. އެހެން އެއަށް ހައްލެއް ނެތްކަމެއްގަ ލޯނު ދީގެން އެކަން ކުރުމުގެ މާނަޔަކީ ކޮބައިތޯ؟ އެހެން ވެސް އެބަހުރި މައްސަލަތައް. އިނގޭތޯ؟ އެކަން ވެސް އަޅުގަނޑު ބަލާނަން. ދެން މާލެ ޓެކްސީ ލައިން އެ ނަން މިސާލަކަށް އެހެން ބަޔަކު ބޭނުން ކުރޭތޯ ނޫންތޯ؟ އަޅުގަނޑު ޖެހޭނެ ތި ސުވާލަށް ބަލާލަން. އިނގޭތޯ؟ މިވަގުތު ޕޯޑިއަމްގަ ހުރެފަ ޖަވާބެއް އަރުވާކަށް އަޅުގަނޑަކަށް ނޭނގެ ތި މައްސަލާގަ. އެހެން ނަމަވެސް މިނިސްޓްރީން އެއް ނަމެއްގަ ދެފަރާތަކަށް ދީފަ އޮތްތޯ ނޫންތޯ އަޅުގަނޑު ޖެހޭނެ ކަށަވަރުކޮށްލަން. އިނގޭތޯ؟ ބަލާނަން ތި މައްސަލަ. މިނިސްޓަރ މުފްތީގެ އެހެން ދެން ސުވާލަކީ މި ޓަވިޔަނި ގްރޫޕްގެ ފަރާތުން އެބައޮތީ އަނެއް ވާހަކަ ސޯޝަލް މީޑިއާގަ ހަމަ އެކްސްގަ ވެސް މެންޝަން ކޮށްފަ. އެއީ މީހުންގެ ފަރާތުން މި ރަޖިސްޓްރީ ކޮށްފައި ބިޒްނަސްއެއް ކަމަށް ވަނީ މާލެ ޓެކްސީ. އެހެންވީމަ އަސްލު އެ ނަން ބޭނުން ކުރިއިރުގައި އަޅުގަނޑު ތިކަން ހިނގާ ގޮސް އެއްގޮތެއް ބަލާނަން. އިނގޭތޯ؟ ބަލާފަ ދެން އަންނަ ޕްރެސްއެއްގަ އިންޝާﷲ ވަޑައިގެންފިއްޔާ އަޅުގަނޑު އޭގެ ޖަވާބު އަރުވާނަން. ނިންމާލަ. އެއް މިނެޓު. މާ ވަޑައި. އެއް މިނެޓުން ސުވާލު ކޮށްފަ ޖަވާބެއް ހިޔެއް ނުވެ ދެވޭނެ. ސަންގު. މި އަޅުގަނޑު ސުވާލުކޮށްލަން ބޭނުންވީ، މި ރާއްޖެ މި އެތެރެކުރާ މި އެކި ބާވަތްތަކާ ގުޅޭ ގޮތުން. ދެން މިނިސްޓަރ މި ދެންމެ ވާހަކަފުޅު ދެއްކެވިއިރު ފާހަގަކުރައްވައިފި މި ކާބޯތަކެތީގެ ބާވަތްތައް. ދެން ކާބޯތަކެތީގެ ބާވަތްތައް ވެސް ހިމެނޭ ގޮތުންނާ ވެސް އެކީގަ މި އެހެން ނަމަވެސް، މި އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ މި މިނިސްޓަރ މުއްތަލިބް ހާޒިރުވިއިރު، މި ބައެއް ޕްރޮޖެކްޓްތަކާ ގުޅޭ ގޮތުން މެމްބަރުން ސުވާލު ކުރި ބައެއް ޕްރޮޖެކްޓްތައް ހުއްޓިފަ ވާތީވެ. ދެން މެމްބަރުންގެ ކަންބޮޑުވުމަކަށްވީ ޕްރޮޖެކްޓްތައް ހުއްޓިފަ މި ވަނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ މިނިސްޓަރ ވިދާޅުވީ މި ހިލަ ލިބުމުގަ ދަތިތަކެއް އެބަ ހުރި ކަމަށް. އެހެންވީމަ، ބައެއް ރަށްރަށުގަ ޕްރޮޖެކްޓުތައް ހުއްޓިފަ ވާ ކަމަށް. ދެން ސުވާލު ކޮށްލަން ބޭނުންވަނީ، އެފަދަ ގޮތަކަށް މި ހިލަ ލިބުން ދަތިވެފަ ވޭތޯ؟ ދެން ކޮންމެސް ވަރަކަށް މި ކޮންމެސް ރަށެއްގަ އިހްތިޖާޖްތަކެއް ކުރިއަށް ދިޔަ ކަމަށްވޭ، މި ސިމެންތި ލިބުމުން ދަތިތަކާ ގުޅޭ ގޮތުން އަދި އޭގެ އިތުރަށް އަގުގަ ހުރި ތަފާތުތަކަކާ ވެސް އެކީގަ. ދެން ދެވަނަ ސުވާލަކީ މި ތަކެތީގެ މި ރާއްޖެ މި އިމްޕޯޓް ކުރާ މި ސްޓެޓިސްޓިކްސްތައް މި މިނިސްޓަރ އެންމެ ފަހުން ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ އޮންނަން ހީވަނީ ބައެއް ތަފާސް ހިސާބުތަކެއް ދެއްވިހެން. އެއީ އޮންނަން ހީވަނީ ހަނގުރާމައިގެ މި ކޮމިޓީގަ ކަންނޭނގެ ބައެއް ތަފާސް ހިސާބުތަކެއް. އެމަ އެ ކޮންމެސް ވަރަކަށް ތަފާސް ހިސާބުތަކެއް ހުރި ކަމަށް ވާނަމަ ތަފާސް ހިސާބުތަކެއް ދެވިދާނެތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކަންދިމާވި ގޮތުން މާތު މި ސުވާލު ކޮށްލަން ލިބުނީ އަޅުގަނޑަށް ދީފަ މި އޮންނަނީ އެއްގަޑިއިރު މި ސުވާލަށް ޖަވާބު. މި ވަރަށް އަވަސްކޮށްލެވޭތޯ އަޅުގަނޑު ބަލާނަން ގަޑި ޖެހުމާ އެއްކޮށް. ކޮންސްޓްރަކްޝަން އައިޓަމް ތެރޭގަ އެގްރިގޭޓް، ކޯސް ސޭންޑް، ސިމެންޓް، ފައިން ސޭންޑް، މި ކޮންސްޓްރަކްޝަންއަށް ބޭނުންވާ ސްޓީލް ބާ، 10، 12، 16، 20، 25 އެމްއެމް. މީގެ އެއްވެސް އެއްޗެއްގެ މި އިތުރު ބަދަލެއް އައިސް އިން ކަމަކަށް ނެތް ޑޭޓާއަކުން މިވަގުތު ފެންނާކަށެއް. އިނގޭތޯ؟ މާނަޔަކީ ނުލިބި، ރާއްޖޭގެ ވަކި އައިޓަމްއެއް ހުސްވެފަ އިން ކަމަކަށް. އޭގެ ތެރޭގަ 55 ކިލޯގެ، މާނަޔަކީ، 55 ރުފިޔާ މިއުޅެނީ ޕަ ބޭގް މިއުޅެނީ ގާތްގަނޑަކަށް މާކެޓުގަ. މީގެ ކުރިން 50 ރުފިޔާއަށް ހުރި އެއްޗެއް 55ކަށް މިހާރު މިއުޅެނީ. 120 ރުފިޔާއަށް ހުރި ސިމެންތި މިހާރު މިއުޅެނީ 185 ރުފިޔާއަށް. އެއީ މާކެޓަށް އައިސް އިން ޗޭންޖެއް. ދެން މީގެ އިތުރަށް އެގްރިގޭޓް، ކޯސް ސޭންޑް، ސިމެންޓް، ފައިން ސޭންޑް، މީޗީ މިހާރު ކުރިން ގެނަ މާކެޓްތަކުގެ އިތުރު މާކެޓްތައް ވެސް ބަލަމުން އަޅުގަނޑުމެން މި ގެންދަނީ. ދެން މި ސްރީލަންކާއިން ވެސް މިހާރު ސްޓީލް ބާ އެބަ މި ސޯސް ކުރޭ މީގެ ކުރިޔާ ހިލާފަށް. އެގްރިގޭޓް، ކޯސް ސޭންޑް، ސިމެންޓް، ފައިން ސޭންޑް، މި އިންޑިއާއިން ވެސް އެމްއެސްއެސް ކްރޯމްގެ މެދުވެރިކޮށް އެބަ ގެނޭ. އެހެންވީމަ، ކޮންސްޓްރަކްޝަން ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކަށް ހަމަ ގައިމުވެސް ތަކެއްޗެއް ނުލިބިގެންނެއް ހިއެއްނުވޭ ދައްޗެއް އޮންނާނެ. އެހެން ނަމަވެސް މުޅި ދުނިޔޭގެ ހިނގާ ހަނގުރާމަޔަކަށް ވާތީ ހާއްސަކޮށް، މި ބޯޓްފަހަރު ދަތުރުކުރާ އެންމެ މަޝްހޫރު ކަނޑުއޮޅީގަ އުފެދިގެން އުޅޭ ނުތަނަވަސްކަމަކަށް ވާތީ، މުދާ އުފުއްލުމުގަ މި ޝިޕިންނާ މި ސަޕްލައި ޗޭންގަ ހުރި މައްސަލައެއްގަ ދިވެހިރާއްޖެ ހަމަ އެހެން ގައުމުތައް ޖެހޭ މިންވަރަށް އެ ބާރުމިނުގަ ޖެހޭނެ. ދެން އެހެން މާކެޓަކަށް އަގު މާނަޔަކީ އެކަމާ ހުރެ އަގު ބޮޑު ވެއްޖެ ހަމަ ރާއްޖޭގެ އަގު ބޮޑުވާނެ. އެއަކާ އަޅުގަނޑުމެންނަކަށް ނީންނާނެ ކުރެވޭނެ ކަމެއް. އެހެން ނަމަވެސް އެކަން ޕަބްލިކަށް ޕާސް ކުރުމުގަ ރައީސްގެ ސިޔާސަތަކީ ވީހާ ލުއި ގޮތެއްގަ އެކަން ކޮށްދިނުމެއް. އެ މިންގަނޑުގަ ބޭންދުމެއް. އިނގޭތޯ؟ އެހާ ހިސާބަށް އަޅުގަނޑު މިއަދުގެ މި ސުވާލަށް މި ޖަވާބު އަރުވާނަން ގަޑި ޖެހުމާ އެއްކޮށް. ދެން މާތު، ވަކިން ބޭނުންފުޅިއްޔާ އޮފީހަށް ވަޑައިގަންނަވާ. އޭރުން އަޅުގަނޑު ވަކިން އިންޓަވިއު ހަމަޖައްސަދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ސަރުކާރުގެ ބަޖެޓުން މާލޭގަ ނަފްސާނީ ބަލިތަކަށް ހާއްސަ ހޮސްޕިޓަލެއް އެޅުމަށް ނިންމަވާފައިވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ